بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. ލޮބުވެތި އަޚުން އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަދި ސުވާލަކީ ކޮބާ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ކޮންމެ ހޯމަ ދުވަހެއް އަދި ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް. ކޮންމެ ރެޔަކުވެސް 9 ޖަހާއިރު އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ލައިވްކޮށް ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ. އަޅުގަނޑުމެން ކޮންމެ ރެޔަކުވެސް ހަމަ ތިބޭފުޅުންނަށް މައުޟޫޢަކާއެކު ބޮޑު ސުވާލަކާއެކު ބައްދަލުކޮށްލަނީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ތިބޭފުޅުންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެންދާނެ ޕްރޮގްރާމެއް. ހަމަ އެގޮތަށް ވަރަށް ބޮޑު ފުރުސަތެއް ތިބޭފުޅުންނަށް އޮތް ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ސުވާލުތަކުގެ ޖަވާބު ހޯދުމުގެ ފުރުސަތު ހަމަ ތިބޭފުޅުންނަށް ހުޅުވިފަވަނީ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ތިބޭފުޅުންގެ ސުވާލު ފޮނުވުމަށް ކަންތައް ކުރަންވީ ގޮތަކީ، އެސްކޭ ޖެއްސުމަށްފަހުގަ ހުސްތަންކޮޅެއް ދޫކުރައްވާނީ. އެއަށްފަހުގަ ތިބޭފުޅުންގެ ސުވާލު ލިޔުމަށްފަހުގަ 14501އަށް ފޮނުއްވާނީ. ގުޅުއްވައިގެން ސުވާލު ކޮށްލައްވަން ބޭނުންވާ ބޭފުޅުން އަޅުގަނޑުމެންގެ ނަންބަރު 14501އަށް ގުޅުއްވާނީ. ބޭފުޅަކު ގުޅުއްވަން ރިކުއެސްޓް ކޮށްލައްވަން ބޭނުންފުޅުވެލައްވާނަމަ، އެސްކޭ ޖެއްސުމަށްފަހުގަ ހުސްތަންކޮޅެއް ދޫކުރައްވާނީ. އެއަށްފަހުގަ ތިބޭފުޅުންގެ ނަންބަރު ލިޔުމަށްފަހުގަ 14501އަށް ފޮނުއްވާނީ. އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންގެ ހަމަ ސުވާލުތައް ލިބޭ މިންވަރަކުން އެ ހުރިހާ ސުވާލުތަކަށް ހަމަ މިރޭގެ ޕްރޮގްރާމްގެ ޖަވާބު ބެލުމަށް މަސައްކަތް ކުރަމުންދާނަން. އަޅުގަނޑުމެންނަށް މިދިޔަ ހަފްތާގަ ނުވަތަ މިދިޔަ ހޯމަ ދުވަހުގެ އެބަހުރި ބައެއް ސުވާލުތަކަށް ޖަވާބު ނޭރުވި. އެހެންނަމަވެސް އެ ހުރިހާ ސުވާލުތަކަށް ވެސް މިރޭ ޖަވާބު ބެލުމަށް މަސައްކަތް ކުރަމުންދާނަން. އެހެންމަ ވަގުތުގެ ބޭނުން ހިއްޕަވައިގެން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ސުވާލުތައް ފޮނުވަމުން ދާންވީ. އަޅުގަނޑުމެން އެ ސުވާލުތަކަށް ޖަވާބު ބެލުމަށް މަސައްކަތް ކުރަމުންދާނަން. އަޅުގަނޑުމެންގެ މިރޭގެ ސުވާލު ނުވަތަ މިރޭގެ މައުޟޫޢަކީ ޔަތީމުންގެ ޙައްޤުތަކަކީ ކޮބާ؟ މި ހަމަ ކޮންމެސް ވަރެއްގެ ވާހަކަކޮޅެއް އަޅުގަނޑުމެން ދައްކާލެވޭތޯ މަސައްކަތް ކުރާނަން. ހަމަ އެއާއެކު ތިބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ބެލުމަށް މަސައްކަތް ކުރަމުންދާނަން. އެހެން އަޅުގަނޑުމެން ހަމަ މިއާ ގުޅޭގޮތުން ކޮންމެސް ވާހަކަތަކެއް ދައްކާލެވޭތޯ މަސައްކަތް ކުރަމުންދާނަން. އަޅުގަނޑުމެންނާއެކު ބައިވެރިވެވަޑައިގަންނަނީ މިރޭ ޝޭޚް ޢަބްދުﷲ ބިން މުޙައްމަދު އިބްރާހީމް. ޝޭޚް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް. އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢަކީ ޝޭޚް މިއޮތީ ޔަތީމުންގެ ޙައްޤުތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންގެ އެހެންމަ ބެލުންތެރިންނަށް އެބަ ސާފުކޮށްދޭން ޖެހޭ މިރޭ ޔަތީމުންގެ ޙައްޤުތަކަކީ ކޮބާތޯ ނުވަތަ ޔަތީމުންނާ ގުޅޭ ބައެއް ސުވާލުތަކުގެ ޖަވާބު. ފުރަތަމަ ހަމަ ފެށުމުގެ ކުރިން ހަމަ ޝޭޚް މި އަޅުގަނޑުމެންނަށް ޔަތީމުން އެބަ އެނގެން ޖެހޭ ފުރަތަމަ ޔަތީމުންނަކީ ކޮން ބައެއްކަން. އެހެންމަ އަޅުގަނޑު ހިތުން ކޮބާބާ ޔަތީމުންނަކީ އަސްލު؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. ޔަތީމުން މި ދިވެހި ބަހުން ވެސް ބޭނުން ކުރާ ބަހެއް. ދެން ދިވެހި ބަހާ އަދި ޝަރުޢީ ގޮތުން ބޭނުން ކުރާ މިންގަނޑާ އެބަ ތަފާތު. އެހެން އަޅުގަނޑުމެން ޖެހޭނެ އަބަދުވެސް ޝަރުޢީ ގޮތުން އަޅުގަނޑުމެން ދީނީ ވާހަކަތައް ނުވަތަ ދީނުގެ މުސްލިމަކު ވާހަކަ ދައްކާ އިރުގަ އަޅުގަނޑުމެން ޝަރުޢީ މިންގަނޑަކީ ކޮބާތޯ ބަލާލަން. އެ އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ ކޮންމެ މި މަގާމެއްގަ ނުވަތަ ކޮންމެ ޕްރޮގްރާމެއްގަ އަޅުގަނޑު ހަމަ އެތަނަށް މި ފިއްތާލަނީ، މި އޮބާލަނީ ވާހަކައަކީ، އެބަ ޖެހޭ އަޅުގަނޑުމެން އެ ދަސްކުރަން، އެ އަޅުގަނޑުމެންގެ އާންމު އުސޫލަކަށް ހަދަން. އެއީ ކޮބާ؟ އެއީ ޝަރުޢީ މިންގަނޑު. ކޮންމެ ކަމެއްގެ ވެސް އޮންނަ ޝަރުޢީ މިންގަނޑު ނުވަތަ ޝަރުޢީ އިސްތިލާހު ނުވަތަ އިސްލާމީ ޝަރީޢަތުގަ ނުވަތަ އިސްލާމް ދީނުގަ އެއްޗަކާ މެދު ދެކޭ ގޮތް ނުވަތަ އެއްޗަކާ މެދު އެއްޗެއްގެ ތަޢާރަފަކީ ކޮބާތޯ. އޭރުން އަޅުގަނޑުމެންނަށް އެނގޭނީ އެއާ މެދު މުޢާމަލާތް ކުރަން އެ އޮންނަ އުސޫލު. އެހެން ޔަތީމަކީ މި ޝަރީޢަތުގެ މިންގަނޑުން ބަލާލާއިރުގަ ޔަތީމަކީ އެއީ މި ބައްޕަ ނިޔާވެފަވާ ބާލިޣު ނުވާ ކުއްޖާއަށް ކިޔާނަމަ. ބާލިޣު ނުވާހާ ހިނދެއްގަ އޭނަ ޔަތީމުކަން މަތީގަ ހުންނާނީ ބައްޕަ ނިޔާވެފަވާ. އެހެން އެގޮތުން ބަލާލާއިރުގަ މި ޔަތީމުން މި އެނގެނީ އަޅުގަނޑުމެންނަށް. ދެން ދިވެހި ބަހުން ނުވަތަ ދިވެހި ރާއްޖޭގެ ޔަތީމުންގެ ގޮތުގަ ބޭނުން ކުރޭ އަދި އާންމު އެހެނިހެން މުޖުތަމަޢުތަކުގަ ވެސް ޔަތީމުން އެމީހުން ބޭނުން ކުރަނީ ބައްޕަ މަރުވީމަ އެ ޔަތީމް، މަންމަ މަރުވީމަ އެ މިސްކީން. މިގޮތަށް. ދެން އޭގަ އެމީހުންގެ ފަރަގެއް ނުއެއް އޮވޭ. ބާލިޣު ވިޔަސް އަދި ބާލިޣު ނުވިޔަސް. ބައްޕަ މަރުވެފަ ހުރެއްޖެ ދެން ކިތަންމެ ޒަމާނެއް ވިޔަސް އޭނައަކީ ޔަތީމެއް ގޮތަށް ބަލަނީ. އިސްލާމީ ޝަރީޢަތުގެ ބާލިޣުވުމަށްފަހު ދެން އޭނަ ޔަތީމުކަމުން އެބަ ދުރުވޭ. އޭނައަކީ މުކައްލަފަކަށް ވެފަ އަމިއްލައަށް މަސައްކަތް ކުރަން އެނގި އަމިއްލައަށް ހެޔޮ ނުބައި މަގު ހޯދުމުގެ މަސައްކަތް ކުރަން އެނގި އެކަމުގަ އޭނަޔަށް ފުރުސަތުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުޅުވާލައްވާފަ އޮތީމަ. އެހެންވީމަ، ޔަތީމުންނަކީ ކޮބާތޯ ބަލާލާއިރުގަ މިހާރު މި އެނގުނީ އަޅުގަނޑުމެންނަށް ޔަތީމުންނަކީ އެއީ ބައްޕަ ނިޔާވެފަވާ ކުޑަ ކުއްޖާ އޭނަ ބާލިޣު ވުމުގެ ކުރީގަ. ޝޭޚް، އަޅުމެންނަށް މި ދެންމެ ޝޭޚް ތަޢުރީފު މި ވިދާޅުވެއްޖެ މި ފިރިހެން ކުއްޖާ މަނެ ބާލިޣު ނުވާ ކުއްޖާ. އެހެންވީމަ ދެން ބާލިޣު ވުމަށްފަހުގަ އެމީހުން ތަކްލީފް ޖެހުނީމަ އެމީހުން އެ ޔަތީމް ކުދިންނަކަށް ނުވެވޭ. ނުވޭ، އާދެ. އެހެން ވެއްޖާމު އަންހެން ކުދިންނަށް ކިހިނެއްބާ ވާނީ؟ ބައެއްފަހަރު މި އަޅުމެންނަށް އާންމުކޮށް ފިރިހެން ބޭފުޅުން މި ބާލިޣު މިސާލަކަށް މި އަމިއްލަ އުޅޭ ވަރަށް މިސާލަކަށް އުޅޭ. ދެން ބައެއްފަހަރު މި އަންހެން ކުދިން ވެސް އެބަ ފެނޭ މިސާލަކަށް މަސައްކަތް ކުރާ. އެކަމް އަޅުގަނޑު އިސްލާމީ ޝަރީޢަތުގަ އަންހެން ކުދިންނަށް ވެސް އެއީ ހަމަ އަންހެން ކުދިން ވެސް އަންނާނީ ބާލިޣު ވަންދެން ޔަތީމުކަން. ދެން ހަމަ އެއާ އެކު މި އިސްލާމީ ޝަރީޢަތުގަ އެބަ އޮވޭ އަންހެން ކުދިން ބެލެހެއްޓުމުގެ އުސޫލުތަކެއް ކަނޑައަޅުއްވާފަ. އެހެންވީމަ އެއްވެސް ހާލެއްގަ އަންހެން ކުއްޖަކު އެކަނި ދޫކުރެވިފައެއް ނެތް. އޭގެ މާނައަކީ މަންމައެއްގެ ހާލަތުގަ ވިޔަސް، އަނތްބެއްގެ ހާލަތުގަ ވިޔަސް، އަދި އާންމު އަންހެނެއްގެ ހާލަތުގަ ވިޔަސް، ކޮންމެ ހާލަތެއްގަ ވެސް އޭނަޔަށް އެބަ ފިރިހެނަކު އެބަ ޖާމިނު ކުރުވާ އެކަން ބެލެހެއްޓުމުގެ ގޮތުން، އޭނަޔަށް ޚަރަދު ކުރުމުގެ ގޮތުން، އޭނަޔަށް އެހީތެރިވުމުގެ ގޮތުން، އޭނަޔަށް ރައްކާތެރިވުމުގެ ގޮތުން. އެހެންވީމަ އޭގަ މި ކުޑަ ތަފާތެއް އެބަ އާދޭ އެގޮތުން ބަލާލާއިރުގަ. ޝޭޚް، އަޅުމެން ހަމައެކަނި ޔަތީމުންނަށް ކަމަށް މި ބެލެނީ ބައްޕަ މަރުވީމަ ދެއްތޯ؟ ބައްޕަ މަރުވީމަ އެއީ ޔަތީމު. މަންމަ މަރުވިޔަސް ޔަތީމު ކުދިންނަކަށް ނުވޭ. މިހާރު މަންމަ މަރުވުމާ ބައްޕަ މަރުވުމާ ހުރި ތަފާތަކީ، ދީނީ ގޮތުން މި ބައްޕަޔަކީ މި އަސްލު ހަރަދު ކުރާ މީހަކީ، ބަލަހައްޓާ މީހަކީ، އެ މީހުންނަށް އެއްޗިހި ގަނެދީ ކާންބޯން ރިޒުގު ހޯދުމަށްޓަކާ ނިކުންނަ މީހަކީ، އާމްދަނީ ހޯދުމަށްޓަކާ ނިކުންނަ މީހަކީ ބައްޕަ ކަމަށް މި އޮންނަނީ. އެހެންވެ، އެގޮތުން ޝަރީޢަތުގެ އުސޫލުގެ މަތިން އެއޮތީ ކަނޑައެޅިފަ ބައްޕަ މަރުވީމަ، އޭގެ މާނައަކީ ބަޔަކު މީހުން އެބައެއްގެ ނިކަމެތިކަމަށް، އާއިލާއެއް ނިކަމެތިކަމެއް، ނިކަމެތި ބައެއްގެ ގޮތުގަ އަމިއްލައަށް އިޙްސާސްވާނީ މަންމަޔަށްވުރެ ބައްޕަ ނިޔާވީމަ. އަޅުމެންނަށް މި ހިސާބު ހަމަ ޔަތީމުންގެ ކުޑަ ތަޢާރަފެއް ލިބިގެން މިދިޔަ. އަޅުމެން އިސްލާމީ ޝަރީޢަތުގަ ޔަތީމުން މި ބަލަނީ ކޮންބައެއްކަން އަޅުމެންނަށް މި ހިސާބުން އެނގިގެން ހިނގައްޖެ. އަޅުގަނޑު އެހެންނަސް ހަމަ ތަކުރާރުކޮށް ހަނދުމަކޮށްދޭން ބޭނުން ކުރިއަށް ދިޔުމުގެ ކުރީގަ ތިބޭފުޅުންގެ ސުވާލެއް އޮންނަމަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ހަމަ ފޮނުއްވައިގެން ސުވާލުތަކުގެ ޖަވާބު ހޯދުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް ހުޅުވިފައި ވާހަކަ ދަންނަވާލަން. ތިބޭފުޅުންގެ ސުވާލު ފޮނުވުމަށް ކަންތައް ކުރަންވީ ގޮތަކީ، އެސްކޭ ޖެއްސެވުމަށްފަހުގަ ހުސްތަންކޮޅެއް ދޫކުރައްވާނީ. އެއަށްފަހުގަ ތިބޭފުޅުންގެ ސުވާލު ލިޔުމަށްފަހުގަ 1451އަށް ފޮނުއްވާނީ. ގުޅުއްވައިގެން ސުވާލެއް ކޮށްލައްވަން ބޭނުންފުޅު ވެލައްވާނަމަ އަޅުގަނޑުމެންގެ ނަންބަރު 1451އަށް ގުޅުއްވަންވީ. ގުޅުއްވަން ރިކުއެސްޓް ކޮށްލައްވަން ބޭނުންފުޅު ވެލައްވާނަމަ އެސްކޭ ޖެއްސެވުމަށްފަހުގަ ހުސްތަންކޮޅެއް ދޫކޮށްފަ ތިބޭފުޅުންގެ ނަންބަރު ލިޔުމަށްފަހުގަ 1451އަށް ފޮނުއްވާނީ. އޭރު އަޅުމެން ތިބޭފުޅުންނަށް ހަމަ ގުޅޭތޯ މަސައްކަތް ކުރަމުންދާނަން. ހަމަ އެގޮތަށް ތިބޭފުޅުންގެ ސުވާލުތަކަށް އަޅުމެން ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުންދާނަން. އަދި އަޅުމެން ޝޭޚް ހަމަ ޕްރޮގްރާމް އިތުރަށް މި ބައިތަކަށް ބަލާލާއިރުގަ އަޅުމެންނަށް މި ޔަތީމުންގެ ހައްގުތައް މި މައުޟޫ ބަލާލާއިރުގަ އެބަ ދެނެގަންނަން ޖެހޭ ޔަތީމުންގެ ހައްގުތައް އަޅުމެން ރައްކާތެރިވާއިރުގަ އެ އަޅުމެން އެއްޗިހި ނުވަތަ އެ ބޭފުޅުންނަށް މި އިޙްސާންތެރިވީމަ އޮތް ސަވާބަކީ ކޮބައިބާ އަޅުމެންނަށް؟ ބަލަހައްޓާ މީހުންނަށް ވަރަށް ބޮޑު ހޭދަތަކެއް މިސާލަކަށް އެމީހުން ޖީބުން ވެސް ކޮށްފާނެ. ނުވަތަ ވަރަށް ދިގު މުއްދަތަކަށް ވެސް އެކުދިން ބަލަހައްޓާފާނެ. އެހެން ވެއްޖިއްޔާ އަޅުމެން އިސްލާމީ ޝަރީޢަތު ހަމަ އެ ބޭފުޅުންނަށް ހަމަ ސަވާބާ ދަރުމަ ހުންނާނެ ކަމެއް އެއީ. އެހެންވީމަ އަޅުމެންނަށް އެކަމުގެ ސަވާބަކީ ކޮބައިބާ ޔަތީމް ކުދިން ބަލަހައްޓާ މީހުންނަށް؟ ޔަތީމުންނަށް ހޭދަކޮށް، ޔަތީމުން ބަލަހައްޓާ ގެންގުޅެ، އެމީހުންގެ ހާޖަތްތައް ފުއްދާދޭ މީހާޔަށް ވަރަށް ބޮޑު ދަރުމަޔާ ސަވާބު ލިބިގެން ވާކަމުގަ ޙަދީޘްތަކުން އެނގެން ދޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ފުރަތަމަ މަދީނާއަށް ވަޑައިގެން، އެންމެ ފުރަތަމަ ވިދާޅުވި ބަސްފުޅެއް ގޮތުގަ، ޢަބްދުﷲ ބިން ސަލާމް ރިވާކުރައްވާފަ ބަސްފުޅެއް އެބައާދޭ، يا أيها الناس أفشوا السلام وأطعموا الطعام وصلوا الأرحام وصلوا بالليل والناس نيام تدخلوا الجنة بسلام. މި ބަސްފުޅުގަ މި އަންނަނީ أطعموا الطعام، މީސްތަކުންނަށް ކާއެތިކޮޅު ދޭ، މީސްތަކުންނަށް ކާންދޭ، އާއްމުކޮށް. އާއްމުކޮށް މީސްތަކުންނަށް ކާންދިނުން، މީހުންނަށް ހެޔޮ އެހީތެރިވުން، ކާއެއްޗެއް ދިނުން، މީ ހަގީގަތުގަ ސުވަރުގެއަށް ވަދެވޭ ސަބަބުތަކުގެ ތެރޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވާ ވަރަށް މުހިއްމު، އަޅުގަނޑުމެން އެ އެއްޗަކީ އެހާ މުހިއްމު އެއްޗެއް ކަމަށް އަނެއްހެން ސިކުނޑީގަ އެހާ ބޮޑަށް ހުންނަ ކަމެއް ނޫން އެއީ. މީހަކަށް ކާއެއްޗެއް ދިއްކޮށްލުން ނުވަތަ މީހަކަށް އެއީ ކޮންމެހެން ލާޒިމެއް ނޫން އެ މީހަކު ބޭނުން ޖެހިފަ ހުންނަ މީހެއް ގޮތަކަށް. އެ ގޮތަކަށް ނޫން އަންނަނީކީ. ހަމަ މީހުންނަށް ކާން ދިނުން އޭގެ ޒާތުގަ އެއީ އެ މީހެއްގެ އިޙްސާންތެރިކަން އެއީ. ކިތައް މުއްސަނދި މީހަކަށް ވެސް އާދެ، އާދެ. އެހެން އެ ހާލަތުގަ ދެން މީގަ އައުލާކަން ބޮޑުވާނެ ހާޖަތަށް ޖެހިފަ ހުންނަ މީހާ. އެ ހާލަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ އެއީ ސުވަރުގެ ވަންނާނެ ސަބަބެއްގެ ގޮތުގަ ކަނޑައަޅުއްވާފައި. ދެން ނިކަން ވިސްނަވާ، އެމީހަކަށް އެހީތެރިކަން ލިބޭނެ މަގު ބަންދުވެފަ ދުނިޔެވީ ގޮތުން، ނުވަތަ އެމީހެއްގެ ބެލެހެއްޓުންތެރިޔާ، އަސްލު ހަގީގީ ބެލެހެއްޓުންތެރިޔާ ދުނިޔެ ދޫކޮށްފަވާ ޔަތީމް ކުއްޖާޔަށް އެހީތެރިވެ، އޭނަޔަށް ކާންދީ، އޭނަޔަށް ބޯންދީ، އޭނަގެ ކަންތައްތައް ބަލަހައްޓާ، އޭނަގެ މުދަލަށް އަމާނާތްތެރިވެ، އޭނަޔާ ބެހޭ، އޭނަގެ އެންމެހާ ބެލެހެއްޓުންތަކެއް ބަލަހައްޓާ ތަރުބިޔަތު ކުރާ މީހާޔަށް ހުންނާނެ ސަވާބު އަޅުގަނޑުމެން އަންދާޒާ ކޮށްލަން. އަދި އަންދާޒާގެ އިތުރުން ސާފު ބަހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން ރިވާވެގެން އެބަ އާދޭ، "أنا وكافل اليتيم كهاتين" ކިޔާފަ. "أنا وكافل اليتيم كهاتين في الجنة." ސުވަރުގޭގަ ތިމަންކަލޭގެފާނާ އަދި ޔަތީމުން ބަލަހައްޓާ ޔަތީމުންނާ ހަވާލުވެ ގެންގުޅޭ މީހާޔާ މިހާ ކައިރިކޮށްނޭ. މިފަދައިންނޭ ވާނީ. އެހެންވީމަ އެ މި ދެ އިނގިލީގެ ކައިރިކަން ނުވަތަ މި ދެ އިނގިލީގެ މިސާލު ޖައްސަވަނީ. އެއިން އަޅުގަނޑުމެންނަށް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ އެކަލޭގެފާނާ އޮންނަ ގާތްކަން ސުވަރުގޭގަ ހާމަކޮށްދިނުމުގެ ގޮތުންނޭ. އެހެންމަ އެ ޙަދީޘް ޝަރަޙަކޮށްދެއްވި ބައެއް ބޭފުޅުން ވިދާޅުވަނީ، މި ޙަދީޘް އެނގޭ މީހަކު މި ޢަމަލު ދޫކޮށްލާނެ އެއްވެސް މީހަކު ނޫޅޭނެ ހަގީގަތުގަ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހާ ގާތްކަން ސުވަރުގޭގަ، އެ ސުވަރުގޭގަ އެންމެ މާތް އެންމެ މަތިވެރި ދަރަޖަ ލިބޭ ފަރާތަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވާ އިރުގަ، އެކަލޭގެފާނުގެ ގާތްކަމާ، އެކަލޭގެފާނުގެ މަތިވެރިކަމަކީ އެއީ ހުރިހާވެސް އެ މަގާމަށް ބޭނުން ވާނެ، އެކަލޭގެފާނުގެ ގާތްކަމަށް، އެކަލޭގެފާނުގެ މި އެކުވެރިކަމަށް ބޭނުން ވާނެ ސުވަރުގޭގަ ހުރިހާ މުސްލިމުން. އެ ހާލަތުގަ އެކަލޭގެފާނު އެ ޙަދީޘް ކުރައްވަނީ، "أنا وكافل اليتيم في الجنة كهاتين." ސުވަރުގޭގަ އެމީހަކާ ތިމަންކަލޭގެފާނާ ޔަތީމް މީހާ ބަލަހައްޓާ ބަލާ ބޮޑުކުރާ މީހާޔާ މިވަރަށޭ ތިބޭނީ، މިހާ ގާތްކޮށްނޭ. އެހެންވެ އެއިން އަޅުގަނޑުމެންނަށް އެނގެނީ އޭގެ މަތިވެރިކަމާ މާތްކަން ހަގީގަތުގަ. އަދި އެނޫންވެސް ބައިވަރު މި އާޔަތްތަކުން ވެސް ތަފާތު އެކި އެކި އާޔަތްތަކުން އެބަ އާދޭ. މިސާލަކަށް ކީރިތި ޤުރުއާނުގަ އެބަ އާދޭ، "يسألونك ماذا ينفقون." ކަލޭގެފާނާ އެބައިމީހުން ސުވާލު ކުރާނެ، އެބައިމީހުން ހޭދަކުރަން ވީ ކޮން އެއްޗެއްތޯ؟ ނުވަތަ ކޮން ބަޔަކަށްތޯ؟ ދެން ﷲ ވަޙީ ކުރައްވަނީ، "قل ما أنفقتم من خير فللوالدين والأقربين واليتامى والمساكين." ވާހަކަ ތިޔަބައިމީހުން މުދަލުން ހޭދަކުރާ އެއްޗިހި މައިންބަފައިންނަށް، އަދި ގާތްތިމާގެ މީހުންނަށް، ޔަތީމުންނަށް، އަދި މިސްކީނުންނަށް، ދެން އަދި މި މަގު ހިނގާ މީހުންނަށް. އެހެންވީމަ މި އެނގިގެން މިދަނީ ޔަތީމުންނަކީ އެއީ ކަނޑައެޅިފައިވާ، ހޭދަކުރަން ކަނޑައެޅިފައިވާ ބައެއްކަން. އަދި އެބައިމީހުންގެ މުދަލަށް ރައްކާތެރިވުމަށާ އެބައިމީހުންނަށް އެހީތެރިވުމަށް މި ދަލީލުތަކުން، އިސްލާމީ ޝަރީޢަތުގެ އެންމެހާ ދަލީލުތަކުން އެބަ އެނގޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމެއް، އަހައްމިޔަތުކަމެއް ދޭންޖެހޭ ކަމެއް ކަމުގަ އެނގެނީ ޔަތީމުންނަކީ. އަނެއްކާ މުޖްތަމަޢުގެ ބައެއް އެއީ. އެހެންވީމަ މުޖްތަމަޢުގެ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވުން، އެއްބަޔަކު އަނެއްބައެއްގެ އެހީ ފުއްދުން. އެއީ އެހެން ޙަދީޘްތަކުގެ އަލީގަ ބަލާލާ އިރުގަ އެބަ އާދޭ، "من يسر على معسر يسره الله." ހަމަ އެގޮތަށް، "من نفس عن مسلم كربة من كرب الدنيا نفس الله عنه كربة من كرب يوم القيامة." ދުނިޔެމަތީގަ މުސްލިމެއްގެ ކިބައިން މުޞީބާތެއް ނުވަތަ ތުރާލެއް އެކަހެރިކޮށް، އެއްކިބާ ކޮށްދީފި މީހާ، އެއިން ސަލާމަތް ކޮށްދީފި މީހާ، އެކަމަށް އެހީތެރިވިއްޖެ މީހާޔަށް، ޤިޔާމަތް ދުވަހުގަ އޭނަޔަށް ޖެހޭ މުޞީބާތްތަކުން ނުވަތަ އަންނާނެ ތުރާލަކުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެއްކިބާ ކޮށްދެއްވާ، ސަލާމަތް ކޮށްދެއްވާނެ ވާހަކަ. އެހެންވީމަ، އެއީ ޢާއްމު މުސްލިމުން ކަމަށް ވާ އިރުގަ އަދި އެކަމަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާހަގަކުރައްވާފަ، އެބަޔަކަށް އެހީވުމަށް ފާހަގަ ކުރައްވާފަވާ ވަކިން ކެޓަގަރީ ކުރައްވާފަ ވަކި ބައެއްގެ ގޮތުގަ ލައްވާފަ މީހުންނަށް، އެމީހުންނާ މެދު އަޅާލުމާ އޯގާތެރިވުމާ އެމީހުންނަށް ހޭދަކުރުން އެއީ އަދި މާ މަތިވެރި ދަރަޖައެއްގެ ގޮތުގަ އޮތީ. އަދި އަޅުމެންނަށް މި ޝޭޚް މި ކުރީ ދުވަހުގަ ޖަވާބު ނުދެވި ހުރި ބައެއް ސުވާލުތައް އެބަހުރި. އަޅުމެން ހަމަ މި ސުވާލުތަކަށް ޖެހިލުމަށްފަހު އަނެއްކާވެސް މައުޟޫޢު ހަމަ ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލަން މަސައްކަތް ކުރަން. އަޅު އުއްމީދު ކުރަން ހަމަ މި ސުވާލު ކުރެއްވި ބޭފުޅުން އަޅުމެންގެ މި ޕްރޮގްރާމް އިންތިޒާރު ކުރައްވާނެ ކަމަށް. އަޅުމެން ހަމަ އެ ސުވާލުތައް ހުރި ކަމުގަ ވާނަމަ، ސުވާލުތަކަށް ހަމަ ޖަވާބު ދެވޭތޯ މަސައްކަތް ކުރާނަން. އެހެންމަ ކުރީ ދުވަހު ހަމަ ބާކީ ބައެއް ސުވާލުތަކަށް އަޅުމެން މި ހިސާބުން ބަލާލާނަން. ބޭފުޅަކު ސުވާލުކޮށްފަ މިވަނީ، ބައެއް މީހުން ކިރިޔާ ބަލިވިޔަސް މި ބުނަނީ މީ ކޮންމެސް ސިހުރެކޭ. މިގޮތަށް ޤަބޫލުކުރުން މީ ކިހާ ނުރައްކާތެރިކަމެއްތޯ؟ އެމީހާގެ އަގީދާ މިކަމާ ގުޅޭނެތޯ؟ ބަލިވާ ކޮންމެ ފަހަރަކީ އެއީ ސިހުރެކޭ ބުނުމުގެ ޖާގައެއް ނެތް. އެ ރަނގަޅެއްވެސް ނޫން. އޭގެ ސަބަބުން ނުބައި ވަސްވާސްތައް އުފެދި ނުބައި ދިމަދިމާލަށް މީހާގެ ވިސްނުން ގޮސް ޝައްކުތައް އުފެދޭ ގޮތް ވާނެ. އެހެންމަ ބައްޔަކީ ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް، އިންސާނުންގެ ތެރޭގަ ލައްވާފައިވާ އެއްޗެއް. އިންސާނުން ބަލިވާނެ. އަދި ބަލިވުމަކީ އެއީ ބަލިވުމުގަ އެމީހަކަށް ހުރި ހެޔޮ. މުސްލިމުންނަށް ކޮންމެ ކަމެއްގަ ވެސް، ކޮންމެ މުސީބާތެއް ޖެހުނަސް އެމީހަކަށް މިއޮތީ ކޮންމެސް ފައިދާއެއް. އެގޮތުން ބަލިވުމަކީ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން ޙަދީޘްގަ ވާގޮތުން ވެއްޖިއްޔާ އަރިހުން ސާބިތުވަނީ، ބަލިވުމުގެ ސަބަބުން މީހާ އެކަމަށް ކެތްތެރިވެއްޖެ ކަމަށް ވަނީ ނަމަ، އޭނާގެ ހުރިހާ ފާފައެއްގެ ކައްފާރާއަކަށް ވެގެން ދާނެ ކަމުގަ. އަނެއްކޮޅުން ބަލީގެ ތެރެއިން ވަކި ބަލިތައް އެބަހުރޭ ޚާއްޞަކޮށް އަދި މީހާގެ ފާފަ ފުއްސެވި ނަރަކައިން މިންޖުވާނެ ފަދަ ބަލިތަކެއް ގޮތުގަ ކަނޑައަޅުއްވާފަ އެބަހުރި. މިސާލަކަށް ޠާޢޫން ބަލި މީހާ ޝަހީދުވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެ މީހާޔަށް ހުރި ދަރުމަ ސަވާބު. ހަމައެގޮތަށް ހުން މިއަންނަނީ، ހުން. ހުމަކީ ވެސް އެއީ ޙަދީޘްގަ އަންނަނީ، الحمى من فيح جهنم. އެ ނަރަކައިގެ ތެރޭގެ، އެތެރެހަށީގެ ނޭވާގެ ތެރޭގަ ނުވަތަ ވައިގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. އެ ޖެހޭ މީހާޔަށް އެއީ ދުނިޔެމަތީގަ އޭނާ ނަރަކައިން ވާ މިންވަރެއް. އެހެންވީމަ އެ ހުން ޖެހިގެން ގޮސް މީހާ އެކީ އެކެއްޗަކަށް މީހާގެ ހަށިގަނޑުގަ ހުރިއްޔާ ހުރި ފާފައެއް އެއްކޮށް ފުހެވެން ދެން އޭނަ ހުމުގަ ދެމި ހުންނާނެ. އެހެންވީމަ އެކަހަލަ ބައެއް ބަލިތަކާ ބައެއް ކަންތައްތަކަކީ އޭގެ ޒާތުގަ މުސްލިމުންނަށް އެ ފައިދާ ކުރަނިވި ކަންތައްތައް. ގެއްލުމަށްވުރެ ބޮޑަށް. ބައެއްފަހަރު އިންސާނާ ބޮޑާކަން އެބަ އުފެދޭ. ވަރަށް ގިނަ ފަހަރު، ވަރަށް ގިނަ ފަހަރެއް ނޫން ހަގީގަތުގަ އިންސާނަކު ދޫކޮށްލާފިއްޔާ މި ހުރި ހާލަތުގެ މައްޗަށް. އޭގެ މާނަޔަކީ ޒުވާން ކަމުގެ ބާރުގަ، ފުރިހަމަ ބާރާ އާރުގަ. އަދި އެހުރި މި ހޫނުކަމާ އެއްކޮށް މީހާ އެކީ އެކެއްޗަކަށް މީހާ އެހުރި ގޮތަށް މުޅި އުމުރު 60 އަހަރު، 70 އަހަރު އަދި އެނޫން ވެސް އެއަށްވުރެސް ދިގުކޮށް ދޫކޮށްލާފިއްޔާ ޢިލްމުވެރިން ވިދާޅުވަނީ އަދި އެ ދުނިޔޭގެ އާއްމު އާދަކަމުގަ އިންސާނާ އެތައް ބައިވަރު އަނިޔާއެއް މީސްތަކުންގެ މައްޗަށް ކުރާނެ. އަދި ގަދަ މީހާ ގަދަ ނޫން ގޮތެއް ނޯންނާނެ. ބާރުގަދަ މީހާ އޭނަ އެ ދެން ތިބި ހުރިހާ އެންމެންގެ މައްޗަށް އަނިޔާވެރިވަމުން، އަނިޔާވެރިވަމުން ދާނީ. އެޔަކަށް ހުއްޓުމެއް ނޯންނާނެ. އޭގެ ސަބަބުން ދެން ތިބީންނަކަށް ޢިބުރަތެއް ވެސް ނޯންނާނެ. އޭގެ ބަދަލުގަ ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މިވާ ނިޒާމަކީ އިންސާނާ ފުރުޞަތު ދިނުމުގެ ގޮތުން ކިތަންމެ ވަރުގަދަ، ކިތަންމެ ޖައްބާރު މީހެއް ވިޔަސް އޭނަ ނިކަމެތިވާ ވަގުތުތަކެއް އެބައާދޭ. ބަލިވާ ވަގުތުތަކެއް އެބައާދޭ. ކޮންމެސް ކަހަލަ އުނދަގުލެއް މުޞީބާތެއް އޭނައަށް ދުނިޔެމަތީގަ ޖެހި، އޭނަ ކުޑަވާން ޖެހޭ، ނިކަމެތިވާން ޖެހޭ ހާލަތްތައް އެބައާދޭ. އެހެން އެ ހާލަތްތައް އައިމާ އޭނައަށް ވިސްނާލަން ޖެހޭ، އޭނަޔަކީ އެ އަދި އެކަނި މި ދުނިޔޭގަ އުޅެވޭނެ މީހެއް ނޫންކަން. އިތުރު އެހެން އެހީތެރިކަން ކަމަށް ބޭނުން ޖެހޭ. އަދި ތިމާޔަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަވެރިކަމުގެ ތެރޭގަ ހުރި މީހެއްކަން. އެކަލާނގެ ޙިކްމަތްވަންތަކަމުން އެކަލާނގެ ދޫކުރައްވާފަ މި ހުންނަނީ ވަކި ވަގުތުތަކަށް. ބައެއް ހާލަތްތަކުގަ އެމީހާ މުޞީބާތް ޖައްސަވާ، އަނެއްކާ އެމީހާ އެނބުރި ކުރީގެ ޣާފިލުކަމުން ރުޖޫޢަވާ އޭނަޔަށް ފުރުޞަތު އެބަ ދެއްވަން. އެހެންވެ ވަރަށް ގިނަ ފަހަރު ހެޔޮލަފާ ރަނގަޅު މީހެއްކަމަށް ވަނީ ނަމަ، މުޞީބާތް ޖެހުނީމަ، އެ މީހަކަށް އެނބުރި އައިސް ކުރީގެ އަދި ކުރި ހުރި އުނި ކަންތައްތައް އަލުން އަނެއްކާ ފުރިހަމަކޮށް ރުޖޫޢަވުމުގެ ފުރުޞަތު އޭނަޔަށް ލިބިގެންދާނެ. އިތުރަށް މީހާ ތަރައްގީކޮށް، އިތުރަށް މީހާގެ ހެޔޮކަންތައްތައް އިތުރު ކުރުމަށްޓަކާ ލިބޭ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ، ބަލިވާ ކޮންމެ ފަހަރަކީ އެއީ ސިހުރެއްކަން ބެލުން. އަދި އަމްދުން ޚާއްޞަކޮށް މިހާރުގެ މި ޒަމާނުގަ އޭގެ މާނަޔަކީ އެޔެއް މިއެއް ގިނަ ފަހަރު ވަކިނުވެ، މީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އެއީ އާމްދަނީގެ ވަސީލަތެއް ގޮތުގަ ހަދާފަ މިހުންނަނީ ސިހުރުވެރިކަމާ އަދި މީހުންނަށް މި ކަންވެރިކަން މި ކަންތައްތައް. އެހެންވީމަ އެ ކަންތައްތަކުގަ ﷲ އަށް ވަކީލު ކުރުން ބޮޑުކުރުން އެއީ މުހިންމު ކަމަކީ. ﷲ އަށް ވަކީލު ކުރުން އެއީ އެންމެ މުހިންމު ކަމަކީ ހަގީގަތުގަ ﷲ އަށް ވަކީލު ކުރުން. އެހެންވީމަ ﷲ އަށް ވަކީލު ކުރާ ދަރަޖައަށްވުރެ ވަކިން މަތީ ދަރަޖައެއް އިސްލާމް ދީނުގަ ނެތް. އެހެންވީމަ ނޫންތޯ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢުއްކާޝާގެ ޙަދީޘްގައި ޙަދީޘް ކުރައްވާފައި ވަނީ، މި ފުރަތަމަ ސުވަރުގެއަށް ވަންނަ ބައިގެ ތެރޭގަ 70,000 ބޭކަލުން ހިސާބަކާ ޢަޒާބަކާ ނުލާ ސުވާލެއް ނެތި އެމީހުން ވަދެގެން ދާނެ ކަމުގަ، އެމީހުންގެ ސިފަތަކުގެ ތެރޭގަ މި އަންނަނީ ވަކީލު ކުރުން. ﷲ ނޫން އެހެން އެއްވެސް ފަރާތަކަށް ބަރޯސާ ނުވުން. ﷲ ނޫން އެހެން އެއްވެސް ފަރާތަކަށް ނޭދުން ކަމެއް. އެކަމަކީ، އޭގެ ޒާތުގަ ﷲ ހުއްދަ ކުރައްވާފައިވާ ބައެއް ކަންކަން ވެސް އެބަ ހުރޭ. އެކަމަ އެމީހަކަށް އެކަން އަތުން ފައިން ކުރެވެން އޮއްވާ، އެހެން މީހަކަށް އެކަން ކުރުމަށް އެދުން. މިސާލަކަށް ބަލަމާ ހިނގާ ރުޤްޔާ ކުރުމަށް އެދުން. އެ ޙަދީޘްގައި އެބަ އާދޭ ރުޤްޔާ ކުރުމަށް އެދޭ މީހުން ވެސް އޭގެ ތެރޭގަ ނުހިމެނޭ ގޮތަށް ރުޤްޔާ ކުރުމަށް ނޭދޭ މީހުންނޭ. އެހެންވީމަ، އެއީ ސަބަބަކީ ކޮބާ؟ ރުޤްޔާއަކީ އަމިއްލައަށް ކުރެވޭ އެއްޗެއް. ޢާއްމު އުޞޫލަކުން ބަލާ. އެހެންވީމަ، އަޅުގަނޑުމެން ބައްޔެއް ހަމަ ވާއިރަށް، އެ ބައްޔަކީ އެއީ ސިހުރުގެ ބައްޔެއްތޯ، ނުވަތަ ސިހުރެއް ވީ ކަމެއްތޯ، އެހެން ބުނުމުގެ ބަދަލުގަ އެ ބަލީގެ، މި ދުނިޔަވީ ގޮތުން އަޅުގަނޑުމެންނަށް ކުރަން ޖެހޭ ނުވަތަ ކުރަން އޮންނަ އަމުރު އޮވެފައިވާ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަމުން، ﷲ އަށް ވަކީލު ކުރަމުން، އަދި ޝިފާއަށް އެދި ﷲ އަށް ދުޢާ ކުރަމުން، އެކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދެމުން ކުރިއަށް ގެންދަންޖެހޭ. އެގޮތަށް ޙަދީޘް، އެގޮތަށް ކުރާ ކަމަށް ވަނީ ނަމަ، އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފައި އިރުޝާދުގެ މަތިން އަޅުގަނޑުމެން ކުރާ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ދިރިއުޅުން ރަނގަޅަށް ބައްޓަން ވެގެންދާނެ. އަދި ބައްޔެއް ވުމަކުންނެއް ކަންބޮޑުވެ، މީހާ ހާސްވެ، އެ ކަންކަމަކީ އެއީ ސުންޕާ ކަމެއް ގޮތުގަ ބަލާކަށް ނޫޅޭނެ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، "ما أنزل الله داء إلا أنزل له دواء." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ބައްޔެއް ނުލައްވައޭ، އެ ބައްޔަކަށް ބޭހެއް ފަރުވާއެއް ނުބާވާލައްވާ އެއްވެސް ބައްޔެއް. އެހެން އޭގެ މާނައަކީ ބަލިތައް އުޅޭނެ، އުޅޭ އިރުގަ ބަލިތަކާ އެއްކޮށް ހަމަ ފަރުވާވެސް ދުނިޔެމަތީގަ ހުންނާނެ. ދެން އެ ހޯދަން ޖެހޭނެ. ހޯދުމަށްޓަކާ އެކި އެކި ކަންތައްތައް ކުރަން ޖެހޭނެ. ބައެއް ފަހަރު ދަތުރު ކުރަން އެބަޖެހޭ. މި ޒަމާނުގަ ދެން އަނެއްހެން ދަތުރު ނުކޮށްވެސް ވަރަށް ގިނަ ވަސީލަތްތައް މިހިރީ ހޯދާގަނެވެން. ދުނިޔޭ ކޮންމެ ތަނެއްގަ ހުއްޓަސް އެތަނެއްގަ ބޭހެއް ހުރިއްޔާ އެ ބޭސް ހުރި ކަން، އަދި އެ ބޭސް ގެނައުމުގެ ވަސީލަތްތައް ތަފާތުވެ ފަސޭހަވެފަ މިހިރީ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަށް މި އުޅެވެނީ ހަގީގަތުގަ ﷲ ގެ ވަރަށް ބޮޑު ނިޢުމަތެއްގަ، ވަރަށް ބޮޑު ރަޙްމަތެއްގަ، ވަރަށް ބޮޑު އެކަލާނގެ އިނާޔަތްތެރިކަމާ އިޙްސާންތެރިކަމާ އަޅުގަނޑުމެން މައްޗަށް އެބަހުރި. އާދެ، އިތުރު ބޭފުޅެއްގެ ސުވާލުގަ މި އަންނަނީ، ފިރިހެނުން ކަރުގަ ފަށް އެޅުމަކީ ޙަރާމް ކަމެއްތޯ، ރިހިފަށާ ނޫނީ ކަޅުފަށް ވިޔަސް؟ ފިރިހެނުންގެ އަނެއް ޢަމަލުތަކުގެ ތެރޭގަ ނުވަތަ ފިރިހެނުންގެ ވައްޓަފާޅީގެ ތެރޭގަ އެމީހުންނާ ގުޅޭ ކަންކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ނޫން. ޢާއްމު އުޞޫލެއްގެ އިސްލާމީ މުޖުތަމަޢެއްގެ ފަށް އެޅުމާ ގަހަނާ އެޅުން. ގަހަނާ އެޅުމަކީ ހަގީގަތުގަ އަންހެނުންނަށް ﷲ ޚާއްޞަ ކުރައްވާފަވާ ކަމެއް. އެ ބާވަތުގެ "أومن ينشأ في الحلية وهو في الخصام غير مبين." އަންހެނުންނަށް ޚާއްޞަ ސިފަތަކުގެ ތެރޭގަ އެބަ އާދޭ ގަހަނާއިން ޒީނަތްތެރި ވުން. އެހެންވީމަ، އެގޮތަށް ފިރިހެނަކު އެއްވައްތަރަށް އަންހެނުންނާ އެއްގޮތަށް، މިސާލަކަށް މި އަނގޮޓި އަންހެނުން ގޮތަށް އަޅާ، ކަރުގަ ގިލަފަތި އަޅާ، ފައިގަ ގިގުނި އަޅާ، މީ ހަގީގަތުގަ އަންހެނުންނާ ވައްތަރުވުން. އެ ވައްތަރުވުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ލަޢުނަތް ވެސް ލައްވަވާ، ﷲގެ ލަޢުނަތް ދެއްވާފަ ވަނީ. އެއީ ހަމަ އެގޮތަށް ފިރިހެނުންނާ ވައްތަރުވާ އަންހެނުން، އަންހެނުންނާ ވައްތަރުވާ ފިރިހެނުންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލަޢުނަތް ދެއްވާފަވާ ކަމުގަ ޙަދީޘްފުޅުގަ ސާބިތުވެގެންވޭ. އެހެން އެގޮތުން ބަލާލާއިރު އަޅުގަނޑު ދަންނަވާނީ، އެއީ ފިރިހެނުންނާ އެކަށީގެންވާ ކަމެއް ނޫނޭ. އެއީ އަންހެން ވަންތަ ކަމެކޭ. އެހެންވީމަ އަންހެން ވަންތަ ކަންތައް ފިރިހެނުން ކުރުމަކީ އެއީ ފިރިހެނުންނާ ފިރިހެން ވަންތަ ކަމާ ޚިލާފު ކަމެއް. އާދެ. ދެން އިތުރު ސުވާލެއްގަ މި އޮންނަނީ، އެއް އަތް މައްޗަށް މިސްކިތުގަ އިށީނދެ އިނުމަކީ ޙަރާމް ކަމެއްތޯ؟ އެއް އަތް މައްޗަށް އިނުން ޙަރާމް ކަމެއް ކަމުގެ ދަލީލެއް އަޅުގަނޑަކަށް ނުފެނޭ. ދެން އެހެން ނަމަވެސް، ބައެއް ވައްތަރަށް އިށީނުން، ބައެއް ވައްތަރަށް އިށީނުން، އޭގެ މާނަޔަކީ ފަހަތަށް ދެއަތް ލައިގެން ނުވަތަ އިށީނދެ އިންނައިރު ފަހަތަށް މިހެން އަތް ލުމާ ބެހޭ ގޮތުން ރިވާޔަތެއް އެބަ އާދެ. އެއީ ޔަހޫދީންގެ އިށީނުން ކަމުގަ އަންނަ ރިވާޔަތެއް. ވައްލާހު އަޢުލަމް، އަޅުގަނޑު މިހާރު ހަނދާނަކު ނެތް އެ ރިވާޔަތް އެއީ ޞައްޙަ ރިވާޔަތެއްތޯ ނުވަތަ ނޫންތޯ. ދެން ޢިލްމުވެރިން އެބަހުރި އެ ރިވާޔަތާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަވާފަ. އެ ރިވާޔަތާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަވާފަ ހުރީ، ފަހަތަށް އަތް ލުމުގެ ސަބަބުން އެކަން މަނާ އެ ކުރައްވަނީ އެ ޒަމާނުގަ ރިދާޔާ އިޒާރުގަ އިންނަ އިރުގަ ޢައުރަ ކަޝްފުވެގެން ދާތީވެ ކަމުގަ. އެ ޢައުރަ ކަޝްފުވެގެން ނުދާ ޙާލަތެއްގަ އެހެން އިންނަ އިނުމަކީ އެއީ މައްސަލައެއް ނޫން ކަމުގަ. ވައްލާހު އަޢުލަމް. ދެން އަޅުގަނޑު ދަންނަވާނީ ތި މައްސަލަ އަދި ރަނގަޅު ހަމަ އިތުރަށް ދިރާސާ ކޮށްލަން. އަދި އިތުރު ބޭފުޅަކު ސުވާލު ކުރައްވާފަ ވަނީ، ޤުރުއާން ފޯނުން ބަލައި ކިޔުމަކީ ރަނގަޅު ކަމެއް ނޫނޭ މީހުން ބުނޭ، މުޞްޙަފުންނޯ ކިޔަވަން ވާނީ، މީ ކިހާވަރެއްގެ ތެދެއްތޯ؟ ސުވާލުގެ ފުރަތަމަ ބައިގަ އެ އަންނަނީ މުޞްޙަފް މި ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ޑިޖިޓަލް ނުވަތަ ފޯނަކުން ބެލުން، ޑިޖިޓަލް އެއްޗަކުން ފޯނެއް ވިޔަސް އަދި އެނޫން އެއްޗެއް ވިޔަސް ބެލުމަކީ ރަނގަޅު ކަމެއް ނޫނޭ ބުނާ ބުނުން އެއީ ރަނގަޅެއް ނޫން. އެއީ ރަނގަޅު ކަމެއް ނޫނޭ އެކޭ ނެތް ބުނެވޭކަށް. ކީރިތި ޤުރުއާން ކިޔެވުން އޭގެ ޒާތުގަ އެއީ ހަމަ އޭގެ ސަވާބު އޮތްކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަރަޤު ކުރައްވާފައެއް ނެތް ވަކި އެއްޗަކުން ކިޔުމެއް ނުކިޔުމެއް. من قرأ حرفا من كتاب الله فله به حسنة والحسنة بعشر أمثالها. މީހަކު ﷲ ގެ ފޮތުން އަކުރެއް ކިޔާފިއްޔާ އޭނައަށް އެބަ ލިބޭ އެއިން ހެޔޮކަމެއް. އަދި އެ ކޮންމެ ހެޔޮކަމަކީ 10 ގުނައަށް އިތުރުވެގެން ދާ ހެޔޮކަމެއް ގޮތުގަ މިއޮތީ. އެހެންވީމަ އެއީ ﷲ ގެ ފޮތް ކިޔާ ކިޔުން އެއީ ފޮތެއް ގޮތަސް، އަދި ޑިޖިޓަލް އެއްޗަކުން ބަލާން ކިޔަސް، ފާރުގަ ލިޔެފަ އޮންނަ ގޮތަކުން ކިޔަސް، ހިތުން މީހާ ކިޔަސް، ކިޔާ ކިޔުމަށް ލިބޭނެ ކަމަށް. އެހެންވީމަ އެއީ ނުބައި ކަމެކޭ ބުނާ ބުނުމަކީ އެއީ ރަނގަޅު ކަމެއް ނޫން. ދެން އޮތީ އެއާ މުޞްޙަފާ ތެރެއިން ކޮން އެއްޗެއްތޯ ރަނގަޅީ؟ މި ފޯނުން ބަލައިގެން ކިޔެވުންތޯ ރަނގަޅީ، ޑިޖިޓަލް އެއްޗަކުންތޯ ކިޔެވުން ރަނގަޅީ، މި ނުވަތަ މުޞްޙަފުން ލިޔެފަ އޮތް އެއްޗަކުންތޯ ކިޔެވުން ރަނގަޅީ؟ އެހެން ބަލާލާއިރުގަ ސަލަފުއްޞާލިޙުންގެ ބަސްތައް ހުރީ ބޮޑަށް މުޞްޙަފް ބަލައިގެން ކިޔެވުމަކީ ވަކި އަޅުކަމެއްގެ ގޮތުގަ ކަނޑައަޅުއްވާފަ. މުޞްޙަފް ބަލައިގެން ކިޔެވުމުން ލިބޭ މި ލައްޒަތާ، އެ ލިބޭ ހިތްހަމަޖެހުމާ، އެ ލިބޭ އެ ތާޒާވާ ތާޒާވުން އީމާންކަން، އެއީ އިތުރު އެއްޗެއްގެ ގޮތުގަ، އިތުރު ދަރަޖައެއްގެ ގޮތުގަ އެ ބޭފުޅުންގެ މި ބަސްފުޅުތަކުން ދޭހަވާން އޮތީ. ދެން އެ ޒަމާނަކީ އެ އަދި ޑިޖިޓަލް އެއްޗެހި އުފެދުނު ޒަމާނަކަށް ނުވެފަ، ހަމަ ބުނާ މީހަކަށް ބުނެވިދާނެ އަޅުގަނޑުމެން ހަމަ އަނެއް އޭކޭ މީކޭ ލިޔުމަކީ ވަކި ތަފާތެއް ނެތެއް ނޫންހޭ މީގަ. މީގެ ލިޔުން ވެސް މިހެންނޭ މިއޮތީ. ދެން އަޅުގަނޑަކަށް އޭތި މި އަޅާކިޔާކަން ހަގީގަތުގަވެސް ނޭނގެ. އިނގޭތޯ؟ އެ ވާހަކައަކީ މިސާލަކަށް މި ފޮތުން ކިޔެވީމަތޯ ނުވަތަ ޤުރުއާނުން ކިޔެވީމަތޯ ނުވަތަ ފޯނުން ކިޔެވީމަ މީގަ މާތްވެގެން ވަނީ ކޮން އެއްޗެއްތޯ؟ އެކަމު މީގަ އެބަހުރި ހާލަތްތަކެއް ރިއާޔަތް ކުރަންޖެހޭ. ހާލަތްތަކެއް އަޅު މިދެންނެވީ ދުނިޔޭގެ ދިރިއުޅުމުގަ މީހާ އުޅެމުން މިދަނީކީ އެއް ހާލަތަކު ނޫން، އެއްވައްތަރަކު ނޫން، އެއްތަނަކު ނޫން. އެހެން ވެއްޖެއްޔާ ބައެއް ހާލަތްތަކުގަ ރަނގަޅު އެބަ ވޭ މުޞްޙަފް ބެލުން، އަނެއްބައި ހާލަތްތަކުގަ ޑިޖިޓަލް އެއްޗެއް ބޭނުން ކުރުން. އެހެންވީމަ މިކަހަލަ ތަފާތު ކަންތައްތައް އެބަހުރޭ. މިސާލަކަށް މުޞްޙަފްގަ އަތްލުން. ވުޟޫ ނެތި ނުވަތަ ޙައިޟުވެރިޔަކު މުޞްޙަފް އުފުލުން އެ އުނދަގޫ ކަމަކަށް އެބަވޭ. ޢިލްމުވެރިންގެ ދަލީލުތަކުގެ މައްޗަށް ބުރަވެ، ޢިލްމުވެރިން އެއީ ގޯސް ކަމެއް ކަމުގަ ކަނޑައަޅުއްވާފަވާ އިރު، ޤުރުއާން ކިޔަވަން ބޭނުންވާ ކުއްޖަކު، ދަސްކުރަން ބޭނުންވާ ކުއްޖަކު، އެހިސާބުން އެކި އެކެއްޗަކަށް މަޙްރޫމްވެގެން ދިޔުމުގެ ބަދަލުގަ ޑިޖިޓަލް އެއްޗެއް ބޭނުން ކުރެވިދާނެ. އޭގަ އަތްލާކަށް ހަގީގަތުގަ މި ވުޟޫ ކުރަން ނުވަތަ އެ އުފުލުން އެއީ މަނާ އެއްޗެއް ގޮތުގަ އެހެން ބުނެވޭކަށް ނެތް. އެހެން އެއީ ކުރެވިދާނެ ކަމެއް. މިބުނީ އެއީ އަޅުގަނޑުމެންނަށް ހަމަ އެ ވަސީލަތް ރަނގަޅުވާ އެއް ހާލަތެއް. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް އަޅުގަނޑަށް ހަމަ މީ ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އެއްޗެއް. ކޮންމެސް ވަގުތެއްގަ މި ވާހަކަ ދައްކާލާނަމޭ. ދެން މިހާރު މި އޮތީ ދައްކާލަން ފުރުސަތު ލިބިފަ. އެއީ މިސާލަކަށް ހުކުރު ދުވަހު. ހުކުރު ދުވަހު ޤުރުއާން ކިޔަވަން ތިއްބަވާނެ ކުރިއަށް އައިސް ވަރަށް ގިނަ ބޭފުޅުން ތިއްބަވާފަ ބަންގި ގޮވީމަ. އޭގެ މާނައަކީ މި އިމާމް މީހާ މިންބަރަށް އެރީމަ އެ ހިސާބުން ނިންމާލާނެތާ. ނިންމާލާއިރު މުޞްޙަފްތައް ކޮންމެ މީހެއްގެ އަތުގަ މި ހުންނަނީ. ދެން އެ މުޞްޙަފް ހިފައިގެން ގޮސް އެތައް ބައިވަރު މީހުން ގިރާކޮށްފަ އެކަ މުޞްޙަފްގެ މި ލާފަ ހުންނަ ހަރަށް މި ލަނީ. އެހެން ލާއިރު އަޅުގަނޑު ދަންނަވާނެ އޭގަ އެބަ އެކުލެވިގެން ދޭ ވަރަށް އުނދަގޫ އެހެން ކަމެއް. އެއީ މީސްތަކުންނަށް އުނދަގޫވާ ޒާތުގެ ކަމެއް. އޭނަ އެ މީހުން ގިރާކުރުން، ކޮނޑު ގިރާކުރުން ކޮނޑުމަތިން ދިޔުން ހުކުރު ދުވަހު ޚާއްޞަކޮށް މަނާކުރައްވާފަވާ ކަމެއް ހުކުރަށް އަންނަ މީހުން. މިސްކިތުގަ ތިބޭ މީހުން ކޮނޑުމަތިން ގިރާކޮށްފަ ދިޔުން. އެހެންވީމަ، އެހެން ވާ ވުމަށް ވުރެ މާ ރަނގަޅުވާނެ އެތާ ތިބެގެން ފޯނުން ކިޔެވުން. އޭރު ނުޖެހޭނެ އޭނަ ތަނަކަށް ދާކަށް. ފޯނުން ކިޔަވާފަ ހަމަ ފޯނު ބޭއްވީމަ ނިމުނީ. އިމާމް މީހާ މިންބަރަށް އެރީމަ. އެހެން އަޅުގަނޑު ދަންނަވާނީ އެފަދަ ހާލަތެއްގަ މުޞްޙަފުން ކިޔުމަށް ވުރެ އައުލާކަން ބޮޑުކަމުގަ އަޅުގަނޑަށް ބުނެވިދާނެ ޑިޖިޓަލް ނުވަތަ ފޯނުގެ އެއްޗަކުން ކިޔެވުން އެމީހަކު ގެންގުޅޭ. އެއީ އޭގެ ސަބަބުން އެހެން މީހުންނަށް އުނދަގޫ ނުކޮށް، އެހެން އިތުރު ތަނަކަށް ދާން ނުޖެހި، އިތުރު އުނދަގުލެއް ނުޖެހި، އޭނަ އިން ތަނުގަ އިނދެގެން ކިޔަވާ ނިންމާލެވޭނެ އެ ހާލަތުގަ. އެހެންނަމަވެސް މިސާލަކަށް ގޭތެރޭގަ ކިޔަވާއިރު، ނުވަތަ ދަސްކުރަން ކިޔަވާއިރު، ނުވަތަ ކުޑަކުއްޖަކު މި ތަމްރީނު ދީ ތަޢުލީމް ދިނުމަށްޓަކާ ކިޔަވާއިރުގަ އޭނަ މުޞްޙަފަކުން ބަލައިގެން ނުވަތަ މުޞްޙަފެއް ކިޔެވުން އައުލާކަން ބޮޑުކަމުގަ ހަމަ ބުނެވިދާނެ. އޭގެ ފައިދާތައް ނަފްސާނީ ގޮތުންނާ އަދި އެނޫން ވެސް ގޮތްގޮތުން ހުރީމަ. އާދެ. އާދެ، އަޅުމެން މި ހިސާބުން ހަމަ މި ކުޑަކުޑަ ބްރޭކަކަށް ޖެހިދާނަން. އަޅުމެން ހަމަ އަދިވެސް އެބަހުރި ބައެއް ސުވާލުތައް ހަމަ މިރޭގަ ލިބިފަ. އެހެންނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް މި ހިސާބުން ހަމަ ބްރޭކަށް ގޮސްލުމަށްފަހުގަ އަޅުމެން އަލުން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ ތިބޭފުޅުން ޝައުގުވެރިކަމާއެކު އަޅުމެންގެ ޕްރޮގްރާމް ބައްލަވަން ތިއްބަވާނެ ކަމަށް. އެހެންނަމަވެސް މި ހިސާބުން ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ބްރޭކަށް އަޅުމެން ނަގާލަން. އާދެ، އަދިވެސް އެއްފަހަރު އަޅުމެންގެ މިރޭގެ ސުވާލަކީ ކޮބާ ޕްރޮގްރާމް ހުރިހާ ބޭފުޅުންނަށް ހަމަ މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިރޭގެ ވާހަކަ ދެއްކޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ ޔަތީމުންގެ ޙައްޤުތަކަކީ ކޮބާ މި މައުޟޫގަ ހަމަ ކޮންމެސް ވާހަކަތަކެއް އަޅުމެން ޕްރޮގްރާމް ފެށުނުއިރު ހަމަ ކޮންމެސް ވަރެއްގެ ވާހަކަތަކެއް ދައްކާލާފައި ގޮތުން އަޅުމެން ޔަތީމުންނަކީ ކޮންބައެއްކަން އެއިން އެޖެށޭ ވާހަކަ ހަމަ އެގޮތަށް ޔަތީމުން ބެލެހެއްޓުމުން އޭގެ ސަބަބަކީ ކޮބާކަން އަޅުގަނޑުމެން އަލިއަޅުވާލެއްޖެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ކުރީގަ މި ބޭފުޅުން ފޮނުވާ ހުރި ބައެއް ސުވާލުތަކަށް އަޅުމެން އަލިއަޅުވާލާފިން. އެހެންނަމަވެސް ހަމަ މިރޭގެ ޕްރޮގްރާމް ވެސް ތިބޭފުޅުން އެބަހުރި އަޅުމެންނަށް ސުވާލު ފޮނުއްވާފަ. އެހެން އަޅުމެން ހަމަ ސުވާލުތަކަށް ޝޭހު ޖެހިލާނީ އެ ބޭފުޅުންގެ ޙައްޤު އަޅުމެން އަދާކުރަން ޖެހޭނު ހެން. އާދެ، ބޭފުޅަކު ސުވާލުކޮށްފަ މިވަނީ، އަޅުގަނޑުގެ ސުވާލަކީ ތަސްބީޙަ ބޭނުން ކޮށްގެން ޒިކުރު ކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ތަސްބީޙަ އޭގެ މާނަޔަކީ އަޅުގަނޑަށް ހީވަނީ އެކަލަ ހަދާފަ މި އޮންނަ އޮއްފަތި ދެއްތޯ މިހެން ބުނާ ގޮތަށް އޮންނަ ނުވަތަ އަނެއް ޑިޖިޓަލް ތަސްބީޙަސް މިހާރު ބޭނުން ކުރޭ، މިހެން ފިތާގެން ބޭނުން ކުރާ ތަސްބީޙަ ވެސް އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވާނީ ތަސްބީޙަޔަށް ވުރެ ބޮޑަށް އިނގިލިތަކުން ކުރުމޭ އެ ރަނގަޅު ގޮތަކީ. ޙަދީޘްގައި ވެސް އެބަ އާދެ، عليكم بالأنامل. ތަސްބީޙަ މި ގުނުމަށްޓަކާ ހަމަ ތިޔަބައި މީހުން އިނގިލިތަކުގެ ބަދަތަކަށް، ތިޔަބައި މީހުން ބަދަތަކުން ގުނާށޭ. عليكم بالأنامل فإنهن مستنطقات مسؤولات. އެ ރިވާޔަތުގަ އަންނަނީ އެކަމަކީ އެއީ މި ތިޔަބައިމީހުން ބަދަތަކުން ތަސްބީޙަ ގުނާށޭ. އެހެނީ އެ ބަދަތަކީ ސުވާލު ވެވޭ، ޤިޔާމަތް ދުވަހު ސުވާލު ވެވޭ އަދި ޖަވާބު ދޭނޭ ތަކެއްޗެއް. އެހެންވީމަ އަނެއްކޮޅުން އެއީ އެއް ޙަދީޘް ސީދާ އެހެން އައިސްފަ އޮންނައިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް މި ތަސްބީޙަ ގުނުއްވާފަ ވަނީ އިނގިލި. އެހެން އަޅުގަނޑު ކުރިން ވެސް މި ހަމަ މި ވާހަކައިގަ، ކުރިން އައި ސުވާލުގެ ވާހަކައިގަ އަޅުގަނޑު ދެންނެވި ފަދައިން ތިމާޔަށް އަމިއްލައަށް ކުރެވެން ހުރި ކަންތައްތައް އިތުރު އެއްޗެއް ވަސީލަތެއް ބޭނުން ކުރުމުގެ ބަދަލުގަ އެކަން މިހާރު މިސާލަކަށް މި އިނގިލިން އެބަ ކުރެވޭ. އެހެންވީމަ އަނެއްކޮޅުން ކަނާތުން ކުރެވޭ ގޮތަށް އޮއްވާ އިތުރަށް އަޅުގަނޑުމެން އަނެއްކާ ތަސްބީޙަ އެހެން އެއްޗެއް މި ހޯދަނީ. ދެން އޭގަ ބުނާ މީހަކަށް ބުނެވިދާނެ އެއީ ފަހުގެ ޓެކްނޮލޮޖީ ނުވަތަ މި ކޮބާހޭ މައްސަލައަކީ. އޭގަ ނެތެއްނޫން އެއްވެސް މައްސަލައެއް އިތުރު އެއްޗެއް ބޭނުން ކުރުމުން. އަޅުގަނޑު ހަމަ މައްސަލައެއް އޮތެކޭ ނުދަންނަވާނެ މައްސަލައެއް އޮވެއްޖިއްޔަކަށް. އެކަމަކު އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި ގޮތަށް އެ ޒަމާނުގަ ނެތްކަންކަން، ކުރެވެން ނެތްކަންކަން ވެއްޖެއްޔާ، އަދި އޭރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވާފަ އަޅުކަންތައްތައް ކުރެވެން ނެތްކަމެއް އެހެން ވަސީލަތަކުން ކުރެވެން އޮވެއްޖެއްޔާ، އެކަމަކަށް ދިޔުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. އެކަމަކު އަޅުގަނޑު މިދަންނަވަނީ ތަސްބީޙަޔަކުން ގުނުމުގެ ކޮބައިތޯ ބޭނުމަކީ. އިނގިލިތަކުން ގުނެން އޮއްވާ. ދެން ބުނެވިދާނެ އެއީ އަދަދު ބޮޑަށް މީހާ ހަނދާން ބެހެއްޓުމުގެ ގޮތުންނޭ. އަޅުގަނޑު ދަންނަވާނީ ހަމަ އިނގިލިތަކުގެ ބަދަތަކުން ވެސް އެގޮތަށް ހަނދާން ބެހެއްޓޭނެ. ވަކި ވަރަކަށް އެމީހަކު ގުނަން ފެށީމަ މިސާލަކަށް މީ ތިން، ކޮންމެ އިނގިއްޔެއްގަ ތިން ތަސްބީޙައެއް މި އިންނަ. ސުބްޙާނަﷲ، ސުބްޙާނަﷲ، ސުބްޙާނަﷲ. ސުބްޙާނަﷲ، ސުބްޙާނަﷲ، ސުބްޙާނަﷲ މިގޮތަށް. ސުބްޙާނަﷲ، ސުބްޙާނަﷲ، ސުބްޙާނަﷲ މިހެން. އެހެންވީމަ އެގޮތަށް ގުނޭ ކަމަށް ވަނީ ނަމަ، ދެން އިތުރަށް އެހެން ތަސްބީޙައެއް ހިފައިގެން ތަސްބީޙައެއް ބޭނުން ކުރުން އެ އަޅުގަނޑު ދަންނަވާނީ ރަނގަޅެއް ނޫނޭ. އަނެއްކޮޅުން އެބަ ހުރި އިންކާރު ވެސް އައިއްސަ ބައެއް ފަހަރު ގާތަކުން ތަސްބީޙަ ކިޔަން ތިބި ބަޔަކަށް އިންކާރު ކުރައްވާ ޢަބްދުﷲ ބިން މަސްޢޫދު އެބަހުރި. އަޞްޙާބު ބޭކަލުން ކުރެ ޢިލްމުވެރި ބޮޑު ދަންނަ ބޭކަލެއް. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅު އޮތީ، عليكم بالأنامل، ތިޔަބައިމީހުން އިނގިލިތަކުގެ ބަދަތަކުން ގުނާށޭ. އެހެންވީމަ، ދެން މީގަ އަޅުގަނޑު ދަންނަވާނީ، ތަސްބީޙަ އެ ފަތި ބޭނުންކުރުމުގެ ބަދަލުގަ ތިޔަބައިމީހުން އިނގިލިން ތަސްބީޙަ ކިޔާށޭ. އިނގިލިންނޭ އެންމެ ރަނގަޅީ. އަނެއްކާ އެއީ ޤިޔާމަތްދުވަހު އޭގެ އިތުރު ފައިދާއެއް އެބަ އޮތްކަމުގަ ބަޔާންވެފަވާ އެއްޗެއްވީމަ އެ ޖަވާބު ދޭނެ. އެއްކަލަ ޤިޔާމަތްދުވަހު މީހާގެ ގުނަވަންތަކާ އަތާ ފަޔާ މިހުރިހާ އެއްޗެއް ވާހަކަ ދައްކަމުން ދާއިރުގަ އެމީހުން މި ތިމާގެ ހެޔޮ ކަންކަން ކުރިކަމުގެ މައްޗަށް، ތަސްބީޙަ ކީ ކަމުގެ މައްޗަށް ހެކިދޭ އެއްޗެއްގެ ގޮތުގަ އެއްޗެހި ވާއިރުގަ ކިހާ އޭގެ މާތްކަމެއް ނުވަތަ މީހާއަށް ލިބޭ އުފާވެރިކަމެއްތޯ އެއީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެގެން ވަނީ ތަސްބީޙަ އިނގިލިތަކުން ކިޔާށޭ. ދެން އެ ޒަމާނުގަ ވެސް ގާވެސް ހުރި. އެ ޒަމާނުގަ އަދި ލަކުޑި ވެސް ހެދޭނެ. އެ ޒަމާނުގަ އެހެން އެއްޗީގަ އޮށް ވެސް ހުންނާނެ. ކަދުރު އޮށުން ވެސް ކިޔޭނެ. އެ ހުރިހާ ކަމެއް އެހެން އޮއްވާ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިތުރު އެއްޗަކަށް ނުގޮސް، އިނގިލިތަކުން އެގޮތަށް ކުރައްވާފަ އޮތުމަކީ އެއީ އަޅުގަނޑުމެން އެޔަށް ހަމައެކަނި ޚާއްޞަ ކުރަން ޖެހޭ ސަބަބެއް. އެހެން ނޫންކަމަށް ވަނީނަމަ ބިރުވެރިކަން އެބަ ބިދުޢައިގެ ތެރެއަށް ވަދެދާނެ ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި، من عمل عملا ليس عليه أمرنا فهو رد. ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތުގަ މިއަންނަނީ، ތިމަން ކަލޭގެފާނުގެ އަމުރުފުޅާ ޚިލާފަށް ނުވަތަ ޢަމަލާ ޚިލާފަށް މީހަކު ޢަމަލެއް ކޮށްފި ކަމަށް ވަނީނަމަ، އެ ޢަމަލެއް އޭނަގެ ބޮލާލާ ޖަހާލެވޭނެ ވާހަކަ. ހަމަ އެގޮތަށް ބުޚާރީ މުސްލިމުގެ ރިވާޔަތުގަ އަންނަނީ، من أحدث في أمرنا هذا ما ليس منه فهو رد. ތިމަން ކަލޭގެފާނުގެ މި ކަންތަކުގަ މި ދީނުގަ އިތުރު އެހެން އާ ކަމެއް ދީނުގެ ތެރެއަށް ވައްދާފި، އުފައްދާފި މީހާޔަށް އެ ރައްދުކުރެވިގެންވޭ ކަންތައް. އެހެންވީމަ، މީގެ ތެރެއަށް ވަދެދާނެ ކަމުގެ ބިރު އެބައިން އަޅުގަނޑުމެން އާ ކަމެއް އުފައްދާ ކަމަށް ވަނީ ނަމަ. މީން ހަމަ މިހެން ބުނާއިރަށް ބައެއް ބޭފުޅުން ދަންނަވާނެ ދެން އާ ކަންތައްތައް ފަހުގެ ޓެކްނޮލޮޖީއާ މި އާ ކަންތައްތައް ދެން ކޮންމެ އެއްޗަކީ ބިދުޢައެކޭ، މިހާރު ފޯނަކީ ވެސް ބިދުޢައެކޭ މިހެން ބުނާ ކަމަށް ވަނީ ނަމަ މި ފޯނު. ނުވަތަ ދެން މިހިރަ އެއްޗިއްސަށް މިސާލަކަށް ޓީވީ ވެސް މީ ބިދުޢައެކޭ. އެގޮތަށް ބިދުޢަ އެހެން އެ ބުނާ ބުނުން އެއީ ރަނގަޅު ބުނުމެއް ނޫން. އެގޮތަށް އިއުތިރާޒު ކުރުމަކީ އެއީ ޢިލްމީ އިއުތިރާޒެއް ނޫން. އިނގޭތޯ؟ އެއީ ޖަދަލުގެ އުސޫލެއް. އެގޮތަށް ޖަދަލު ކުރުން ރަނގަޅެއް ނޫން. މީހާ ހައްގު ހޯދުމަށްޓަކާ އުޅޭ މީހާ ވިސްނާލަން މި ކިޔަނީ ކީކޭތޯ؟ ރަނގަޅު އެއްޗެއްތޯ ނޫންތޯ؟ އަޅުގަނޑުމެން ރަނގަޅު އެއްޗެއް ކިޔާ ކަމަށް ވަނީ ނަމަ، އެއަށް އަވަހަށް މީހާ ދީލާލަން. ކިތަންމެ ޒަމާނެއް އޭގެ މައްޗަށް އުޅެ ބޮޑުވެފަ ވީ ކަމުގަ ވިޔަސް. އެތައް ބައިވަރު އަހަރެއް، އެތައް ބައިވަރު ޒަމާނެއް މީހާ ނުބައިކަންމަތީގަ ފާއިތުވެފަ، 40 އަހަރު، 50 އަހަރު، 60 އަހަރު އުޅެފަވެސް ހަމަ މާތް ﷲ އެ މީހަކަށް ހިދާޔަތް ދެއްވައިގެން ހަމަ ހެޔޮގޮތް މައްޗަށް ބަދަލުވާތަނުން އޭނަ އެބަ ނިޔާވޭ. ކިހާ ބޮޑު ފައިދާއެއް އޭނަ. މުޅި ހުރިހާ ޞަފްޙާއެއް އެ ބަދަލުވެގެން ދާނެ ކަމުގަ އަންނަނީ އޭނަ ހެޔޮ ގޮތުގަ އިޚްލާޞްތެރިކަމާ އެއްކޮށް ތައުބާވެ ހެޔޮ ގޮތަށް ހަދާފިއްޔާ އެންމެހާ ނުބައިކަމެއް ރަނގަޅުކަމެއް ގޮތުން. فأولئك يبدلون سيئاتهم حسنات. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ ދީނުގެ ކަމެއް އާ ކަމެއް ދީނުގެ ތެރެއަށް ވައްދަން، ދީނުގެ ކަންތައްތައް ކުރާއިރު އާ ކަމެއް ކުރަން އެއްގޮތަކަށް ހީނުކުރާށޭ. ސުންނަތެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ކަންތައްތައް ކުރެވެން އޮތް، އެ ޒަމާނުގަ ކުރެވެން އޮތްމެ، އެ ޒަމާނުގަ އެކަން އެގޮތަށް ނުކުރީމަ އަޅުގަނޑުމެންނަށް އެ ލިބެނީ ދަލީލެއް، އެ ވަސީލަތް އޮވޭ. އެއީ ކުރަން އެގޮތަށް ރަނގަޅު އެއްޗެއް ނޫންކަން. ދެން ބައެއް މީހުން ކޮށްފާނެ ކަންތައްތައް، ބައެއް މީހުން ފަސޭހައަކަށް ކުރާނެ. އެހެންވީމަ ދެން އަޅުގަނޑުގެ ވަރަށް މި އަޅުގަނޑުމެން ކިޔަވަން އުޅުނު އަޅުގަނޑުގެ ވަރަށް ގާތް އަޚެއް މި ވަރަށް މަޖާ އެއްޗެއް ބުނާނެ. މިތަނުގަ ރަނގަޅު އެ ވާހަކަ ބުނަން. މިހާރު މި ވާގޮތަކީ އަޅުގަނޑުމެން މި މަތިންދާ ބޯޓަށް އަރާއިރުގަ މަތިންދާ ބޯޓު މީހުން ގުނަން އެބަ ގެންގުޅޭ ތަސްބީހަ މި ގެންގުޅޭ އެއްޗެއް. އެހެންވީމަ މި އަޅުގަނޑު މި އަޚު މި ބޭފުޅާ މި ވިދާޅުވަނީ މިހާރު މި މީހުން މި ލަންކާ މީހުން، ލަންކާ ފްލޭޓަށް އަޅުގަނޑުމެން މި އަންނަނީ. ލަންކާ މީހުންގެ ހުރި ވިޔާނުދާކަން މިހިރީއޭ، ޗައިނާ މީހުން އަދި އިސްލާމް ދީނަށްޓަކާ އެމީހުން ހެޔޮކަމެއް ކޮށްދޭން ވެގެން، އެމީހުންގެ ވިސްނުމުގަ ހެޔޮކަމެއް ކޮށްދޭން ވެގެން އުފެއްދި ތަސްބީހަ ވެސް ލަންކާ މީހުން މި ގެންގުޅެނީ މިހާރު މަތިންދާ ބޯޓު މީހުން ގުނާ. އެމީހުން އެވެސް ހަރާންކޯރު ވެއްޖެ ވާހަކައެއް. އެހެންވީމަ މި އަޅުގަނޑު ދަންނަވާނެ މިހާރު މި ކަހަލަ އެއްޗިހި ގުނުމުގެ ބަދަލުގަ އިނގިލިތަކުން ގުނެން އޮއްވާ އިނގިލިތަކުން ގުނުމޭ އެއީ ސުންނަތް ގޮތަކީ. އެގޮތޭ ރަނގަޅީ. ސުންނަތް ގޮތެކޭ އަޅުގަނޑު މި ދަންނަވަނީ. މިހާރު މި ކޮންމެ ގޮތެއް މި ވަސީލަތްތަކުން ބަދަލުވެސް ވެދާނެ، ކޮންމެ ގޮތެއް އެ އޮންނަ ގޮތަށް ނޯވެދާނެ. ބަދަލުތަކެއް އަންނަ އެއްޗިއްސާ ނާންނަ އެއްޗިއްސާ އޮންނާނެ. މީގަ އެބައޮތޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅާ ޢަމަލުފުޅު އެބަ ދިމާވޭ. އަނެއްކޮޅުން އަޅުގަނޑުމެންނަށް އެ ޒަމާނުގަ ވެސް އެބަ އޮތް ވަސީލަތެއް. އެ ވަސީލަތްތައް މި ބުނީ ބޭނުން ކުރެވެން އެބައޮތް. ތަސްބީހަ އޮށްގަލުން ކިޔެން އެބައޮތް. ތަސްބީހަވަރު ގަލެއް ނޫންތޯ ހަމަ ހިލަ މި އުކަނީ. އެހެންވެއްޖިއްޔާ އަދި އެއަށްވުރެ ބޮޑު ވިޔަސް ކުޑަ ވިޔަސް އެނޫން އެއްޗިހި ވެސް އެބަހުރި، ކަދުރު ރުކުގަ އޮށްވެސް އެބަހުރި. އެ އެއްޗިހިން ވެސް ތަސްބީހަ ކިޔޭނެ. އެކަމު ނުކިޔޭ. އަޞްޙާބު ބޭކަލުން ކީ ކަމެއް އެނގޭކަށް ނެތް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ތަސްބީހަ ކިޔުން މޮޅު އިތުރު ރަނގަޅު ގޮތަކީ، ރަނގަޅު ގޮތަކީ އިނގިލިތަކުން ކިޔުން. والله أعلم. އަޅުގަނޑުމެންނަށް ޝޭޚް ހަމަ ވަރަށް ބައިވަރު ސުވާލުތަކެއް އެބަހުރި ދެވިފަ. އެހެންނަމަވެސް އަޅުގަނޑު ބާކީ ހަމަ 15 ވަރަކަށް މިނެޓް ގާތްގަނޑަކަށް މި އޮތީ. ނުވަތަ އެއަށްވުރެސް ކުޑަކޮށް. އާދެ، އިތުރު ބޭފުޅަކު ސުވާލުކޮށްފަ މިވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޭގަނޑު ފަރިއްކޮޅު ނުވާ ވާހަކަ އެއީ ތެދެއްތޯ؟ އަދި ކެއުމުގެ ކަންތައްތައް ކިހިނެއްތޯ ގެންގުޅުއްވީ؟ އެއީ ރަނގަޅު ކަމެއް ކަމުގަ ނުފެނޭ. އިނގޭތޯ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޭގަނޑު އެބަހުރި ފަރިއްކޮޅުއްވާފަ. ދަޢުވަތު ދެއްވާފަ ލިބިފަ އެބަހުރި، ކިރު ހިއްޕަވާ ކަމުގަ އެބަހުރި. އަނެއްކޮޅުން ކަދުރުވެސް ބައެއް ޙާލަތްތަކުގަ މި އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން ވަކި ގަޑިއެއް އެހެން ޚާއްޞައެއް މަނާ ކުރެވިފައެއް ނެތް. އޭގަ އޮންނަ ގޮތަކީ ކެއުމަށް ބޭނުން ޖެހުނީމަ، ބަނޑުހައިވީމަ، ފަރި ކުޅުއްވާ ގޮތަށް. އެގޮތަށް އެ ޒަމާނުގަ އޮންނަނީ. އެހެން އެކަލޭގެފާނު މި ފަރި ނުކުޅުއްވާނަމަ ޙަދީޘް ކުރައްވާ ނުވަތަ މަނާ ކުރައްވާފަ އޮތީސް. ބައެއް ކަންތައްތައް އެކަލޭގެފާނު މަނާ ނުކުރެއްވިޔަސް ޢާއްމު އިރުޝާދު ނުވަތަ ވިސްނާ ބަޔަކު ވިސްނުމަށްޓަކާ އެކަލޭގެފާނު ތިމަންނަ މިހެނެއް ނަހައްދަވަމޭ ވިދާޅުވެފަ ހުރި ކަންތައްތައް އެބަހުރި. މިސާލަކަށް، إني لا آكل متكئا. ތިމަން ކަލޭގެފާނު މިހެން ލެނގިވަޑައިގެން މިހެން ފަރި ނުކުޅުއްވަމޭ. އެ މަނާ ކުރައްވާފައެއް ނެތް. އެކަމަކު އެހެން އެގޮތަށް ވިދާޅުވުން، އެގޮތަށް ޙަދީޘް ކުރެއްވުން، އެއީ އަޅުގަނޑުމެން މުސްލިމުން އެ ރިޢާޔަތް ކުރަން ޖެހޭ. އެކަލޭގެފާނު އެކަން އެ ނުކުރައްވަނީ އޭގެ ވަރަށް ބޮޑު، ވަރަށް މުހިއްމު ވީމަކަން. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް މިހާރު ލެނގިލައިގެން މިހެން އެއްޗެއް ކެއުމުގެ ބަދަލުގަ ބޮޑަށް މިހެން ތިބެގެން ކެއުން އޭގެ ހުންނާނެ ޞިއްޙީ ފައިދާ ޝައްކެއް ވެސް ނެތް. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑު ދަންނަވާނީ ރޭގަނޑު ނުކާ މި ފަރި ނުކުޅުއްވާ އެއީ މަނާ ކަމެއް ކަމުގަ ވާ ނަމަ، އެކަލޭގެފާނު އަންގަވާ ދެއްވާނެ ކޮންމެސް ގޮތަކުން. އެހެން ނާންގަވާ ކަމަށް ވަނީ ނަމަ، އޭތަ ދެން އަޅުގަނޑުމެން މުސްލިމުންނަށް މުހިއްމުވާނީ. މިހާރު މި ސުވާލުގެ ބޭނުމެއް ނަތީޖާއެއް ނުވަތަ އޭގެ މޭވަޔަކަށް ވާނީ، އެކަލޭގެފާނު ރޭގަނޑު ފަރި ނުކުޅުއްވާ އެހެންވިއްޔާ މުސްލިމުން ވެސް އެގޮތަށް ނުހެދުން އެހެން ނޫންތޯ؟ އެއީކީއެއް އަޅުގަނޑުމެންނަކަށް އޮތް އިރުޝާދެއް ނޫނޭ، ރޭގަނޑު ވެސް ކާން ޖެހޭ ހާލަތްތަކުގަ ރޭގަނޑު ކާން އެބަ ޖެހޭ. އަނެއްކޮޅުން ރޭގަނޑު 100% ރޭގަނޑު ކޭން ބެއްލެވިކަން ދަލީލު ލިބެން އެބަހުރި ދަލީލުތައް. ދެން އާއްމުކޮށް ހުރިހާ ބޭފުޅުންނަށް އެނގިލައްވާނެ ހާރު ކެއުމަކީ އެ ރޭގަނޑު ކާ އެއްޗެއް. ދެން ހަމަ އެއާއެކު ދެން މި ރޯދަ ވީއްލުމަކީ ރޭގަނޑު އެހެން ނޫންތޯ؟ އަނެއްހެން ދުވާލެއް ނޫން އެއީކީ ރޯދަ ވީއްލުމަކީ. ދެން އަދި ތަންކޮޅެއް އިރާކޮޅު ވިޔަސް. ދެން ހާރު ކެއުން އިޝާ ފަހުން ފަރިއްކުޅުއްވުން އެބަހުރި އެހެން ސާބިތުވާން އެބަހުރި. އެހެންވީމާ އަޅުގަނޑު ދަންނަވާނީ ރޭގަނޑު ފަރި ނުކުޅުއްވުމަކީ އެއީ އެކަލޭގެފާނު އަރިހުންނެއް ކޮންމެހެން ޚާއްޞަކޮށް ވާރިދުވެފައެއް ނެތި. އާދެ، އިތުރު ބޭފުޅަކު ސުވާލު ކޮށްފަ މިވަނީ، ޓީވީ ބެލުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަދި ބައެއްފަހަރު ފޫހި ފިލުވަން ފިލްމު އެއްޗިހި ބެލުމަކީ ސީދާ ޙަރާމް ކަމެއްތޯ؟ ޓީވީ ބެލުން އޭގެ ޒާތުގައި އެއްވެސް މި ބުނީ ޙުކުމެއް އޭގެ ޒާތުގަ ނާނެ. އެ ހުއްދަ ކަމެއް. އަނެއްހެން ބަލާއިރު އެ ވަސީލަތެއް. ދުނިޔެވީ ވަސީލަތެއް އެ ވާޖިބު ކަމަކަށް ވެސް ވެދާނެ ބައެއް ފަހަރު. އެއީ މިސާލަކަށް ވާޖިބު ކަމެއް ހޯދުމަށްޓަކާ، މިހާރު ނަމާދު ނޭނގޭ ކުއްޖަކު ނަމާދު ދަސްކުރުމަށްޓަކާ ޓީވީން އަންނަ ޕްރޮގްރާމެއް، ނަމާދު ޕްރޮގްރާމެއް ބަލަން އޭނަ ވާޖިބުވާ ހާލަތެއް އައިސްދާނެ. އެނޫން ގޮތެއް ނެތި. އަޅުގަނޑު މިދަންނަވަނީ މިސާލަކަށް ނަމާދު ދަސްކުރެވޭނެ ގޮތެއް ނެތް މީހަކު އިނީ ވަކި ތަނެއްގަ ޓީވީއެއް ހުރި ހަމައެކަނި އޭނަ ފެންނާނެ ގޮތަކަށް. އެ ޢިލްމުވެރިއެއް ނެތް، ކިޔާދޭނެ މީހަކު ނެތް. ވަކި ޕްރޮގްރާމެއް އަންނަ ނަމާދު ދަސްކޮށްދޭ. ހިނގާ ވާޖިބުވާނެ އޭތި ބަލަން އޭނަ އިސްލާމްވީ ވަގުތު. އެހެންވީމަ ވާޖިބު ހާލަތާ އަދި ސުންނަތް ހާލަތާ މަކުރޫހަވާ ކަންތައްތަކާ ޙަރާމްވާ ކަންތައްތަކާ އަންނަން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނެ ޓީވީ އޭގެ ޒާތުގައި ވަސީލަތެކޭ، ވަޅި ފަދަ ވަސީލަތެކޭ، އޭގެން ރަނގަޅު ކަމެއް ކުރަންޏާ އެއީ ޞައްޙަ ރަނގަޅު ކަމެއް. މިސާލަކަށް ޤުރުބާނީ ކަތިލާ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޤުރުބާންކޮށް އަދި މުސްލިމުން ކެއުމަށްޓަކާ އެއްޗިހި ކަތިލާ ހެދުމަކީ ވަޅިން އެއީ ހަމަ ރަނގަޅު ކަމެއް. އެކަމަކު އެ ނޭދެވޭ ކަންތައްތައް ކުރުން، މީހުން ޒަޚަމް ކުރުން، ޙައްޤަކާ ނުލާ މީހަކު ގަޔަށް އެ ހެރުން ނުވަތަ ﷲ ނޫން ފަރާތަކަށް ޤުރުބާން ކުރުން އެއީ ޙަރާމް ކަންތައްތައް. އެހެންވީމަ އޭގަ އޮންނާނީ އެ ބޭނުންކުރާ ގޮތުގެ މައްޗަށް ރަނގަޅު ނުބައި ކިޔާ. އެހެންވީމަ ޓީވީ އޭގެ ޒާތުގަ އެއީ ޖާއިޒް ހުއްދަ އެއްޗެއް. އޭގެން ރަނގަޅު ބޭނުމެއް ކުރާ ކަމަށް ވަނީ ނަމަ ރަނގަޅު، އަދި މުސްތަޙައްބު ހެޔޮ ރަނގަޅު. މިސާލަކަށް ޤުރުއާން އަޑުއެހުމާ، ޤުރުއާން ތަފްސީރު އަޑުއެހުމާ، ޙަދީޘް ދަސްކުރުމާ، މި ކަންތައްތައް މީ މާތްވެގެންވާ ކަންތައްތައް، އެ ދަރުމަ ލިބޭ ކަންތައްތައް ޓީވީ. އޭގެ ބަދަލު ނުބައި އެއްޗިހި ބަލަނީ. އެ ހުއްދަ ނުވާ ޒާތުގެ އެއްޗިހި ބަލަނީ. އެ އެއްޗިހި ބެލުން ހުއްދައެއް ނުވާނެ، ޙަރާމް އެއްޗިހި ހުންނާނެ. އެހެންވީމަ މީގެ ތެރޭގަ ރަނގަޅާ ނުބަޔާ އޮންނާނެ. ދެން ނުބައި ގިނަ، ދުނިޔެމަތީގަ ނުބައި ގިނަވާނެ. އަދި ނުބައިގެ ތެރޭގަ ވެސް އެންމެ ނުބަޔާ އެކި ކެޓަގަރީތައް މި ހުންނަނީ. އެހެންވީމަ ރަނގަޅު ނުބައި އެ އަޅުގަނޑުމެން އަނެއް ޝަރީޢަތުގެ މައްޗަށް ބިނާކޮށްގެން ކުރިއަށް ގެންދިޔާމަ ރަނގަޅުވާނެ. އަދި އިތުރު ބޭފުޅަކު ސުވާލުކޮށްފަ މިވަނީ، މާލޭގަ ހުރި އަނބިމީހާ ނާންގާ ސިއްރުން ބޭރު މީހަކާ އެހެން ގައުމެއްގަ ކައިވެނިކޮށްގެން އުޅެވިދާނެތޯ؟ ކައިވެނި ކުރުމަކީ އެއީ ޖާއިޒް ކަމެއް. އިނގޭތޯ؟ އެ މީހަކަށް ހުއްދަ މިންވަރަށް ފިރިހެނަކަށް މިސާލަކަށް ހަތަރު ކައިވެންޏެއް ކުރެވޭނީ. އެ ކައިވެނި ކުރުން އޭގެ ޒާތުގަ ހުއްދަ. ދެން އެނގުމާ ނޭނގުމުގެ މައްސަލަ މީގަ އަނެއް ޝަރީޢަތުގަ ވަކި ކަނޑައަޅުއްވާފައި އޮންނަ ކަމެއް ނޫން އެކީއެއް. އެނގުން ނުވަތަ ނޭނގުން ވަކި މައުޟޫޢަކަށް ގޮތަކަށް. ދެން އެހެން ނަމަވެސް ބޮޑަށް މި ޚިޔާލު އަޅުގަނޑުމެންނަށް ދެވޭނީ މިސާލަކަށް ރަނގަޅު ގޮތެކޭ އެނގުމަކީ ހަގީގަތުގަ އެއީ ތިމާގެ ބައިވެރިޔާ ނުވަތަ ތިމާގެ އަނބިމީހާޔަށް އެހެން ކާވެންޏެއް ކުރާ ކަން އެނގުން އޭގެ ޒާތުގަ ޝަރުޢީ މަސްލަހަތުތަކެއް ބިނާވެފަވާ ރަނގަޅު ކަމެއް. ދެން ގިނަ ފަހަރު ނާންގަން މި ޖެހޭ ސަބަބުވެސް، މި އޭގެވެސް އެބަ އޮވޭ ސަބަބެއް. އެ ވަރަށް ގިނަ ފަހަރު ނާންގާ އެމީހުން މިކަން މި ކުރަނީ އަނބިމީހާގެ ފަހަރެއްގަ އުނދަގުލެއް ހިސާބަށްވުރެ ބޮޑުވެ ނުވަތަ އަނބިމީހާ ގެއްލިގެން ދިޔުމުގެ ބިރު އޮވެދާނެތީ. އެހެންވީމަ ސީދާ އަންގައިގެން ކުރަން ނުކެރޭ ހާލަތްތަކުގަ ނާންގާ މި ކުރަނީ. އެހެން އަޅުގަނޑު ދަންނަވާނީ އޭގަ އަނބިންގެ ވެސް އެބައޮވޭ މިކަމުގަ އަސްލު ޒިންމާ އެއީ. ފިރިންނަށް އެ ކަންތައްތަކަކީ އެއީ ދުނިޔޭގަ އެންމެ ނުރައްކާތެރި ނުބައި، ޝިރުކު ކުރުމަށްވުރެސް ނުބައި ކަމެއް ގޮތުގަ އެމީހުން އިތުރު މީހަކާ އިނުމަށް އެ ޕްރެޝަރު އެހާވަރަށް ކުރީމަ ފިރިމީހާ ދެން ކޮންމެސް އެހެން ދިމަޔަކަށް ނުބައި ދިމަޔަކަށް އޭނަ މި ފުރޮޅިގެން މިދަނީ. އެހެން ނަހަދާށޭ އެއްގޮތަކަށް ވެސް. ދެން އަނެއްކޮޅުން މީގަ ބަލާލަން ޖެހޭނެ މި ކާވެނި، އެކަކު އަނެކަކު ކާވެނި ކުރުން ނުކުރުން އެއީ އެމީހެއްގެ އަމިއްލަ ކަމެއް. ފިރިހެނަކު އަންހެނަކާ ކާވެނި ކުރާނެ، އަންހެނަކު ފިރިހެނަކާ ކާވެނި ކުރާނެ، ކޮންމެ މީހަކުވެސް އެމީހަކު ބޭނުންވެގެން. އެ ރުހިގެން. އެ ނުރުހޭ ކަމަށް ވަނީ. މަ އަޅުގަނޑު ދަންނަވާ މިސާލަކަށް ދެމަފިރިން ކާވެނި ކޮށްގެން ތިބެސް އެކަކު އަނެކަކު ބޭނުން ނުވެއްޖެ ދެން ކިހިނެއްތޯ؟ އެހެން ބަޔަކު ވަދެ ދެމީހުން އެކަކު އަނެކަކަށް ބޭނުން ކުރުވަން ހަދާނެ ގޮތެއް ނޯންނާނެ އިތުރު. ﷲ ލައްވާ އެއްޗެއް ދެމީހުންގެ ދޭތެރޭ ގުޅުމާ ލޯތްބާ މި ހުރިހާ އެއްޗަކީ. وجعل بينكم مودة ورحمة. އެހެން އެކަލާނގެ، ދެމީހުން ވެސް އެކަލާނގެ ޙަޟްރަތުން މާތްކަން އެދި ރަނގަޅު ގޮތުގަ އުޅޭ ކަމަށް ވަނީނަމަ ރަނގަޅަށް ކުރިޔަށްދާނެ. ދެން ތިމާ މީހާ އަނެކާ މަތިން ފޫހިވެ، ނުވަތަ އަނެކާ ތިމާ މީހާ މަތިން ފޫހިވީމާ، ދެން އެ ދެމީހުން ގުޅުވޭނެ އެއްވެސް ބަޔަކު އެހެނެއް ނާންނާނެ. އޭގެ ޒާތު ގަދަކަމުން ގުޅުވުމަކީ، ދެން އެމީހުން ބޭތިއްބުމަކީ ވެސް އަނިޔާއެއް އެކަކު އަނެކަކަށް ވާނެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަސްލު މީގަ އެބަ ޖެހޭ ހެޔޮ ވިސްނުމަކުން ވިސްނަން ހުރިހާ ބޭފުޅުން. މުޖުތަމަޢު މިދަނީ ވަރަށް ބޮޑަށް ބަދަލުވެ ފަސާދަވަމުން. އަޅުގަނޑަށް މިހާރު އަދި މި ޕްރޮގްރާމެއް ވަކިން ހަދަން ޖެހޭ ކަމެއް އިނގޭތޯ މީ ވަކި މައުޟޫޢެއް ގޮތަށް. މިހާރު މީގެ ދެ ދުވަހެއް ކުރިން އަޅުގަނޑަށް ކުއްޖަކު ގުޅާފި. މީ އަޅުގަނޑު ދަރިވަރެއްގެ ގޮތުގަ ކުރިން ހުރި ކުއްޖެއް. މި ކާވެނިކޮށްގެން ހަމަ ރަނގަޅަށް ދިރިއުޅޭ ދެތިން ހަތަރު ކުދިން ވެސް އެބަ އުޅޭ. ދެން އެ ކުދިން މި މައްސަލަ ޖެހިގެން ވަކިވި. ވަކިވެގެން ދެން އަޅުގަނޑަށް މި ގުޅީ މިހާރު މިހެން މި އުސްތާޛު މިހާރު މި ތިމަންނަ މިހިރީ ވަކިވެގެންނޭ މިހެން މި. ދެން ތިމަންނަ ބޭނުމެއް ނޫނޭ އެއްގޮތަކަށް ކާވެންޏެއް ކުރާކަށް. އެއީ ދެން މިހެންނޭ، ދެން ދުނިޔޭގަ މި ހުރިހާ އެންމެން މިހެންނޭ ވާނީ. ފިރިންނަކީ މިހެންނޭ. އެ ދެން އަނެކާ އަނެއް ފިރިހެނުން ބުނާނެ ހުރިހާ އަންހެނުންނަކީ މިކަހަލަ ބައެކޭ. މީ އަޅުގަނޑު ދަންނަވާނީ މީ ރަނގަޅެއް ނޫނޭ މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މިވަނީ ދެމަފިރިންގެ ނިޒާމް ލައްވާފަ މިވަނީ ވަރަށް މުގައްދަސް ވަރަށް މާތް އެއްޗެއް. އެކަކު އަނެކަކަށް އުނދަގޫ ކުރާކަށް ނޫން. ހެޔޮ ގޮތުގަ ދެމީހުން ދިރިއުޅެން. ހެޔޮ ގޮތުގަ ދިރި ނޫޅެވެންޏާ އެހެން ގޮތްގޮތް އެހެރީ. އެހެންވީމަ، މީގަ ކޮންމެ މީހަކާ އެއްކޮށް ނޫޅެން ވެއްޖިއްޔާ އަނެކާއަށް އުނދަގޫ ކުރާނެ ކަމެއް ނެތް. އަނެކާއަށް ޖެއްސުން ކުރާނެ ކަމެއް ނެތް. އަނެކާއަށް ދުއްޕާން ކުރާނެ ކަމެއް ނެތް. ތިމަންނަ ދެން މިހާރު ނެތޭ އުޅެވޭކަށް. ތިމަންނަ މިދަނީ. އެހެން ގޮތުގަ އުޅޭ ދަރިން ރަނގަޅަށް، ދަރިން ތިބެއްޖިއްޔާ ދެމީހުން ރަނގަޅަށް، ދަރިން ބެލީމަ ނިމުނީ، ދަރިން ރަނގަޅަށް ގެންގުޅުނީމަ ނިމުނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މިކަހަލަ ކަންކަމުގައި އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ހުރިހާ އެންމެން، އަދި އަޅުގަނޑު ފާހަގަކުރަން އުޅުނު ނުކުތާއަކީ، މިހާރަކަށް އައިސް ދުނިޔެ މިއޮތީ ހުޅުވިފަ. ދިވެހިރާއްޖޭ ވަރަށް ގިނަ ފިރިހެނުން ބޭރު މީހުންނާ އިންނަން ފަށައިފި. މީ ހަގީގަތުގަ ދިވެހި ޒުވާން ނުވަތަ ދިވެހި އަންހެނުން ވިސްނަން ޖެހޭ ކަމެއް. ކުރިއަށް ވުރެވެސް އިތުރަށް މިހާރު ފިރިހެނުން ނުލިބުމުގެ ފުރުސަތު ބޮޑުވެގެން ދާނެ. ދިވެހިރާއްޖެ ވަރަށް އާބާދީ މަދު ތަނެއް. އަދި ވަކިން ޚާއްޞަކޮށް ރަށްރަށުގަ މި އާބާދީ ނުލިބިގެން އުޅޭއިރު ވަރިވުމަށްފަހު ދެން ފިރިހެނުން ނުލިބޭން މި އުޅެނީ ގިނަ ފަހަރު. ނުލިބޭން އުޅޭއިރުގަ އެއްކަލަ ރަށްރަށުގަ ތިބޭ ފިރިހެނުންތައް ގިނަ މީހުން މިދަނީ ބޭރުން ކައިވެނި ކުރަމުން. އެހެންވީމަ ރާއްޖޭގަ ތިބި އަސްލު ކުދިން ބާކީވަމުން މިދަނީ. ވާހަކަ އެ މީހުންގެ ތެރޭގަ ތިބޭ ކުދިން ބާކީވަމުން މުޖްތަމަޢު ތެރެއަށް ގިނަވަމުން މިދަނީ. އެހެންވީމަ އެ ފަސާދައިގެ މި އިތުރު ސަބަބަކަށް ވެގެން ދިޔުމުގެ އެ ވިއްސާރަގަނޑު އަޅުގަނޑަށް އެބަ ފެނޭ މިހާރު. މިހެން މި. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މިހާރު ކައިވެނި ގިނައިން ކުރެވޭ ފިރިހެނުންނަށް އެވަރުގެ ގާބިލްކަން ހުރި ބޭފުޅުންނަށް އެ ފުރުސަތު ދީގެން ގިނަ އާއިލާތަކާ ހަވާލުވެ އެ ބެލެހެއްޓުންތެރިކަމުގެ ތެރެއަށް އެ ބޭފުޅުން ވަދެގެން ކުރިއަށް ދިޔުން ރަނގަޅުވާނެ. އެއްވެސް މީހަކަށް އަނެއް މީހެއްގެ ރިޒުގެއް މަނައެއް ނުކުރެވޭނެ. އަދި އެއްވެސް މީހަކަށް ލިބެން އޮތް ނިޢުމަތެއް، ލިބެން އޮތް ހައްގެއް ހަމަ ޔަގީނުން ވެސް އަނެކާޔަކަށް ﷲ ދެއްވަން އޮތް އެއްޗެއް އޭނަޔަކަށް ނިގުޅައެއް ނުގަނެވޭ. لا مانع لما أعطيت ولا معطي لما منعت. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ ތަންކޮޅެއް ކޫލް ވިސްނުމަކުން ވިސްނަން. އިނގޭތޯ؟ އެއްވެސް މީހަކު ބޭނުންނުވާ ކަމެއް އަނެކާއަށް ނުކުރެވޭނެ. އެހެންވީމަ މީހަކު މީހެއްގެ މަތިން ފޫހިވެއްޖެ ދެން އޭނަ ކިތަންމެ ވަރަކަށް އަނެކާ ހޯދަން އޭނަ ހިފަހައްޓަން އުޅުނަސް އޭނައެއް ނުހިފެހެއްޓޭނެ. އޭނަ ދާނީ. ދެން ކުރާ ހަނގުރާމައިގަ ނުވަތަ ދެމީހުންގެ ދޭތެރޭގަ ހިނގާ ހިނގުމުގަ ހުރި ގުޅުން ވެސް ގެއްލިގެން ދާނީ. އެއީ މާ ގެއްލުން ހުރި ކަމެއް ހަގީގަތުގަ. އަޅުގަނޑުމެންގެ އެންމެ ފަހުގެ މި ނިމުމަކީ، ހެޔޮ ނިމުމަކީ ތަޤްވާގެ ނިމުމަށް ވާންޖެހޭނެ އާޚިރަތުގެ ނިމުން. އެހެންވީމަ އާޚިރަތުގެ ނިމުން ބޭނުންވާ މީހާ، އާޚިރަތުގެ މައްޗަށް ވިސްނާ މީހާ، ދުނިޔެމަތީގެ މި ކަންތައްތަކުގެ މައްޗަށް ކޮންމެސް ވަރަކަށް ކެތްތެރިވާން ދަސްކުރަންޖެހޭ. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މި ނުކުތާއަށް ވިސްނާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން ދީނުގަ ހުއްދަ ކުރައްވާ އެކަން ނަބީބޭކަލުންގެ ސުންނަތެއްގެ ގޮތުގަ ލައްވަވާފަ ވާ އިރުގަ، އެއީ އެއްވެސް ހާލެއްގަ އޭގަ ނުބައި ނުހިމެނޭނެ ކަމެކޭ. އެހެނެއް ނޫން، އޭގެ އިމްތިހާނު ހުރެދާނެ. ޣީރަތްތެރިކަމެއް އަންހެނުންގެ ޠަބީޢަތު ﷲ ކުޅަދުންވަންތަ އެ ޣީރަތްތެރިކަން އަންހެނުން ކިބައިން ނިގުޅައިގަނެ، އެ ނޯންނަ އެއްޗަކަށް ހަދާފަވެސް މިކަން ކުރާ. އެކަމަކު އެހެނެއް ނޫން، ﷲ ލައްވާފަ މިވަނީ މިހެން. އޭގެ މާނަޔަކީ މީގެ ފައިދާ އެބަހުއްޓޭ. މިގޮތަށް އަޅުގަނޑުމެން އެބަޖެހޭ ސިކުނޑި ބަދަލު ކުރަން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މިސާލަކަށް ބޭރުން، ކޮބާ ސުވާލަކީ އަދި ތަންކޮޅެއް. އަދި މާލޭގަ ހުރި އަނބިމީހާ ނާންގާ ސިއްރުން ބޭރު މީހަކާ އެހެން ގައުމެއްގަ ކައިވެނިކޮށްގެން އުޅެވިދާނެތޯ؟ ކައިވެނިކޮށްގެން އުޅެވިދާނެ. އެކަމަކު އެ ސިއްރުން ކުރުމަށް ވުރެ ފާޅުގަ ކޮށްގެން އެ އަންގައިގެން އުޅުން ރަނގަޅު ގޮތަކީ. ޝޭޚް، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ހަމަ މި ކަނޑައެޅިފައި ވަގުތު މި ހިސާބަށް ހަމަވެފަ މިވަނީ. އަޅުގަނޑުމެން ހަމަ އެބަހުރި އެހެން ބޭފުޅުންގެ އަދި ސުވާލުތަކަށް މިރޭސް ހަމަ ޖަވާބު ނުދޭ. އެކަމަކު އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ޕްރޮގްރާމް ހޯމަ ދުވަހުގެ ކުރިއަށް މި ހަފްތާގެ ހޯމަ ދުވަހުގެ ރޭ ހަމަ އެ ސުވާލުތަކަށް ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. އަޅުގަނޑުމެން ވަރަށް އުފާކުރަން ހަގީގަތުގަ ތިބޭފުޅުން ތި ދެއްވާ ސަމާލުކަން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ތި ދެއްވާ އަހައްމިޔަތުކަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް މުހިއްމުކަން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ ތިބޭފުޅުން މިފަދަ ސުވާލުތައް އަޅުގަނޑުމެންނަށް ފޮނުއްވަމުން ދާތީވެ. އަޅުގަނޑުމެން ހަމަ ކުރިއަށް އޮތްތާ ހަމަ ތިބޭފުޅުން ސުވާލުތަކަށް ހަމަ ޕްރޮގްރާމް ނިމުމުގެ ކުރީގަ އަނެއްކާވެސް ހަމަ ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. އަޅުގަނޑުމެންގެ ޝޭޚުން ވަރަށް ތަފްސީލުކޮށް ބައެއް ސުވާލުތަކަށް ޖަވާބު ދޭން ހަމަ ޖެހިވަޑައިގަންނަވާތީވެ ބައެއް ފަހަރު ހަމަ ލަސްތަކެއް ވެގެން މިދަނީ. އެހެންނަމަވެސް އުއްމީދު ކުރަން ތިބޭފުޅުން ހަމަ ކެތްތެރިކަމާއެކު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކަށް މި އިންތިޒާރު ކުރައްވާނެ ކަމަށް. އަޅުގަނޑު މި ހިސާބުން ހަމަ މިރޭގެ ޕްރޮގްރާމް ކުރުކޮށްލާނަން. هذا والله أعلم، وصلى الله وسلم على نبينا محمد، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.